Ghost Story wa channel go tike a pe nei ja de paraita mya a lone me mingala ba thong le tan sat pe chan na ro sa ye tu tarisat ka yi da tha de kamagong jaw kwe so de sai wen sa wen san lan sa song go thong le tan sat pe ma phit par de san lan chang ya sa lai par au me jama ro khai ma shin nyama pi set mye pi ma pa wen la de phyo pi yi a myo tamin le ri ha so yin no tat twe ne tu tai pwe le ma yauk ni bi a wain khan tha de myo saung tat twe ne a tu shin ni tat ja de 1948 ခုနှစ်စက်တင်ဘာလမှာဖြစ်ပွားခဲ့တဲ့ယူနန်ပြည်နယ်ရဲ့တိုက်ပွဲတစ်ခုမှာလာမေမျိုးစောင်းတက်ဟာဆိုရင်တော့ရန်သူအဝိုင်းခံရပြီးတပ်သား80တာကျန်တော့တယ်။အဲဒီခါကိုရီးယားဖျော်ဖြေရေးအမျိုးသမီးလေးတွေဟာတရုတ်တပ်တွေထံကိုသွားလက်နက်ချခဲ့ကြတယ်။ဂျန်နဲ့ဂျပန်အမျိုးသမီးတွေမှာတော့တပ်သားတွေနဲ့အတူအစိုက်တောက်တည်သွားခဲ့ကြတယ်။အဲဒီမျိုးကိုတိုင်းတဲ့အခါမှာဂျပန်အမျိုးသမီးအလောင်း9လောင်းကိုတွေ့ခဲ့တယ်။မြမပြည်မြစ်ကျေးနားမှာမိန်းကလေးတွေကတော့အချိန်နဲ့တမျိုးကြုံတွေ့ခဲ့ကြရတယ်။မြစ်ကျေးနားမြို့မကြမီကလေးမှာဂျပန်ဖျော်ဖြေရေးအမျိုးသမီးတွေနဲ့ဒဏ်ရာရတဲ့သူတွေကိုဖောင်တဲ့တင်ကအီယာရီမြစ်ကြောင်တခြားကိုမျောလိုက်တယ်။အဲရီခေခါကဂျပန်တွေဟာမော်လမြိုင်မန္တလေးတောင်ကိုပြင်မနာနဲ့ရန်ကုန်တို့မှာဂေရှာရိတ်တာတွေကိုဖွင့်ခဲ့တယ်။အမှန်တော့စောင်းကြမြိုင်ကိုရောက်ခဲ့ကြတဲ့အမျိုးသမီးတော်တော်များများမှာသူရဲ့သဘောဆန္ဒကြောင့်ရောက်ရခြင်းမျိုးမဟုတ်ဘဲနဲ့နေကျက်စတားတွေကအတင်းအာမခေါ်ဆောင်သွားတဲ့အတွက်ကြောင့်သာရောက်ခဲ့ရခြင်းဖြစ်ပေတယ်။တချို့ကမိသားစုဆွေမျိုးတွေနဲ့ခွဲခွာရီတချို့ကြတော့လင်သားသမီးသားတွေနဲ့ဝေးကွာခဲ့ရတယ်။တချို့ကြတော့လေချက်သူတွေနဲ့ခွဲခွာခဲ့ရပြီးတော့အပြိုဆယ်ဘဝကိုဆွန့်လွတ်ခဲ့ရတယ်။သူတို့ဘဝတွေမှာအရှင်လန်းလန်းနဲ့ဘဝပြောင်းကငရဲကိုကြောက်ရောက်ခဲ့ရတဲ့အဖြစ်မျိုးသာဖြစ်ပေတယ်။အဲလိုဖြစ်ရခြင်းမှာကျိုးကျော်ဆက်တွေနဲ့တိုင်းပြည်ပြည့်စည်ခဲ့တဲ့အတွက်သူတို့ရဲ့ဘဝတွေပါပြည့်စည်ခဲ့ရခြင်းသာဖြစ်ပေတော့တယ်။တရုတ်နိုင်ငံရဲ့အကြီးဆုံးသောမြို့တွေထဲမှာတစ်မြို့ပါဝင်ဖြစ်တဲ့နန်ကဲမြို့ဟာဆိုရင်တော့ကျန်ဆိုးနယ်ရဲ့မြို့တော်သားဖြစ်ပေတယ်။အဲဒီမြို့ဟာရန်စီကျန်မြို့ဝကနေမိုင်ပေါင်း200ခန့်ကွာဝေးပြီးအဲဒီမြို့ရဲ့တောင်ဘက်ကန်းကနေနှစ်မိုင်ခန့်ကွာမှာတည်ရှိတယ်။အချိန်ကာလမှာ1940ပြည့်နှစ်နောက်ပိုင်းကာလဖြစ်ပေတယ်။အဲဒီကာလတွေမှာဗြိတိရှ်နေဂျယ်ရီကတရုတ်နိုင်ငံကိုဝင်ရောက်သိမ်းပိုက်ရန်အားယူနေတဲ့အချိန်ဖြစ်သလိုဖက်ဆက်ဂျပန်တွေကလည်းတရုတ်နိုင်ငံမှာရှိတဲ့မြို့တွေကိုတိုက်ခိုက်သိမ်းပိုက်ရန်ပြင်ဆင်နေတဲ့အချိန်မျိုးနန်ကဲမြို့စိတ်ကန်နဲ့မဝေးလာတဲ့နေရာမှာတတိယံချီတို့မိသားစုနေတဲ့ရှေးဟောင်းအင်ဂျီတလုံးရှိတယ်။မိသားစုလို့သာပြောရတော့လေများများတော့မရှိပါဘူး။ဒါအပြင်တတိယံချီလို့သာခေါ်ဝေါ်ကြတော့လေပြည့်စုံချမ်းသာတဲ့ဘဝမျိုးတော့မရှိကြပါဘူး။မူလအနေထိုင်စဉ်ကတတိယံချီရဲ့ဇနီးဖြစ်သူကျင်မီရီရှိတယ်။တားတယောက်တမီတယောက်ရှိတယ်။နှစ်ယောက်စလုံးအရွယ်ရောက်နေကြပြီဖြစ်တယ်။နောက်တော့တားဖြစ်သူဝန်ကျင်ကအိမ်နောက်ကျသွားတဲ့အတွက်တေးချအိမ်နဲ့နေထိုင်ရာ၃ယောက်သာကျန်ခဲ့ကြလေတယ်။နေနေငယ်ကြတော့ဇနီးဖြစ်သူကျင်မီရီမှာအစိတ်သက်နဲ့ယောဂနဲ့တေဆုံသွားပြန်ရာတားဖားနှစ်ယောက်သာကျန်ခဲ့တော့တာ။တတိယံချီမှာချမ်းသာကြွေးဝါတဲ့မိဘမျိုးရုံးမှစံတန်လာသူဖြစ်တဲ့အတွက်တတိယဖွဲ့ခံထားခြင်းဖြစ်လေတယ်။သူရဲ့မိဘတွေမရှိတော့တဲ့အခါမှာရွှေငွေလက်ဝတ်ရတနာအတွင်းဖြစ်စီတွေနဲ့လမ်းရောင်မြေတော်တော်များများကျန်ခဲ့ရာအဲ့ဒီပစ္စည်းတွေကိုရန်ချီရဆက်ခံခွင့်ရခဲ့တယ်။ဒါကြောင့်သူကိုယ်တိုင်ကစီးပွားရေးလုပ်ငန်းတွေကိုမလုပ်နိုင်တော့လေမကြမကြပဲနေရချင်တာဖြစ်တယ်။ရန်ချီရတတိဘွားကိုရောက်တော့လေစီးပွားရေးလုပ်ငန်းတွေလုပ်ကင်ရန်စိတ်ဝင်စားပဲနဲ့စေဝါဖော်ဆက်ချက်နဲ့စေကုပေးတဲ့အလုပ်ကိုသာစိတ်ဝင်စားတဲ့သူသူစုဆောင်ထားတဲ့စေဘဝင်ရှေးဟောင်းပစ္စည်းတွေလည်းရှိတယ်။ရှမ်းချီမှာစေတနာကောင်းသူဖြစ်တဲ့အတွက်ငွေကြေးချုပ်တဲ့သူတွေကိုငွေကြေးမယူပဲအခမဲ့စေတနာနဲ့စေဝါကုသပေးတယ်။ဒါကြောင့်နန်ကဲမြို့မှာတော့ရှမ်းချီကိုစေတနာကောင်းတဲ့တထေတူဖြစ်နေတည်ကြသလိုစေကုသမှုကောင်းတဲ့ဆေးဆရာတူဖြစ်နေလေလက်ခံကြလေတော့တယ်။ရှမ်းချီမှာဇနီးဖြစ်သူအွယ်လွန်စင်ကအသက်50ကျော်အရွယ်သာရှိသေးတယ်လေနောက်ထပ်အိမ်တော်မပြူတော့ဘူး။ဘာလို့လဲဆိုရင်တော့တမီးဖြစ်သူဝင်းရင်မေကအရွယ်ရောက်လာပြီဖြစ်တဲ့အတွက်သူမနဲ့မတည့်မတည့်ဖြစ်မှဆိုတဲ့အတွက်တားဖားနှစ်ယောက်ထဲသားနေထိုင်တာဝန်ရင်မိမလေးအသက်20ကျော်အရွယ်ရောက်လာပြီဖြစ်တယ်ချော်မော်လာပါသူတအူဖြစ်တဲ့အတွက်သူမနဲ့လက်ဆက်ခွင့်ရရန်စူးစမ်းကြသူတော်တော်များများရှိတော်လေအပူမရှာပဲအေးအေးသာနေနေတယ်1940ပြည့်နှစ်နောက်ပိုင်းကာလတွေရောက်တဲ့အခါမှာတော့တရုတ်ပြည်နေရအနှံပြားမှာစစ်ဘေးစစ်တမ်းတွေခံကြရတဲ့အတွက်စီးပွားရေးလုပ်ငန်းတွေပြန်ရွှင်လာလေတော့တယ်ရှမ်းချီပိုင်းနဲ့လေမြေရီယာလေစပားနဲ့အခွန်အခါကျင်းငွေတွေပြည့်စုံအောင်လို့မရတော့ဘူး။သို့တော်လေတားဖားနှစ်ယောက်ထဲသာရှိတဲ့အတွက်မပူမပင်နဲ့ပဲနေကြတယ်။
ตอนนี้มาเราเยี่ยมเชียร์ที่ยาตัวเยี่ยมสีว่าพอสัตย์เอกันนี่มาเยี่ยมสิ่งยานามาเก้าส่วนในทางนี้ได้กูและเพื่อนผู้ยืนเนี่ยแต่มีเพื่อตัวเยี่ยมยามเยี่ยมด้วยตัวเองด้วยจ้าไม่รีดอะไรภาพยนตร์ยานามาเก้าเชียร์นี่เลยภาพยนตร์เสียงเสียงเช่นนี้เลยจะเรามีเรื่องการมาเราเยี่ยมเชียร์ช่วยช่วยดูภาพมาเปลี่ยนมาเปลี่ยนทีเป็นเนี่ยสบายประมาณเจ็ดทางเรื่องงูตาตาลิวแต่ชาติชาติตัดเย็นชาไลลีดอะไร งูตาตาลีมาก็เอาปั้นไว้เนี่ยลาป้าสว่าพิลูทาบีอพงเปิดทางเลยจุ๊ยมาอันนี้เอากระดิบมาซาปอมาเจนทางเลยแล้วเสือตะเกียงงูจุ๊ยอะไรช่วยเนี่ยพิลูทาเลยแล้วเสือมาตามแม่ยืนในจ้าปงตะแดมยูเน่มาดูเรื่องจ้ามาแล้ววันเย็นมียาก็อยู่ที่ยังหาเจ้าลายยาเช่นชิกาเล่นจ้าลายลีดอะไรมาไกลเนี่ยตมีอันนี้ชีดีปาลูเลยดีแล้วสก้าไม่มีชีดงาปล่อยเล่นตะเป็นเรื่องวิลิชีแล้วสุเปมพอพูดละ มีมือพูดแทนเลสโซกาปลุกแอนิมิวเรชินนี่เลยแต่ไม่อยู่เปียบๆปีบาลาปัจจามาโรยันสิกาเอริจาวนิโกเปียบีรอมาเปียงลูเรด้วยอดอนจ่าเดทีมาเปียบเป็นนิทอลีวันเย็นมีกาไม่ยามากะไม่รอมาเปียบเปียบอย่างลีดอเลยเอริเลสโซมาหน้าวันแรกยันนากูบานเนสีแมนเปียบลูทารีเชียงเลสโซตะเกวนาเปียบีเลยเดียวนั่นเมเนแลนลูสวยลูคอบีเนี่ยมาอัดเทปเนอัตตาสุเรนเนเมมิวชินนี่เลย เอริลสโซมาชิคาก้าแกมอซาบีเมงเกาโซวาจีไปไซเนลสโซเปียบีโรนาวคาโซวาจิยาเจียวพีเป็นเอกรีทังโอและสองเปียซีรีปีบุยามาปาลาเรและสโซตะเควนาเปียบีเรย์และสโซมาช่วยตาเนกอชาบีอปอมานาวราโกวาเซียงเวจามเยเยรนาเรเนซีเจทังลีเรย์เอริจามเยเยรนาเรเดมาปาเวเนปรามยาเจ้าเป็นปอมาโรอมาตาตะคุปาลีเรย์เอริอมาตามาเต็งเอลาเรด้วย แต่แม่เมียสีเนจีบากะมันมียาบีแม่บรรลุเนจีมาตาเยตาทาร์เรสซาลงโอตุยารีสวยสุเรซาลงโอเดียวอัคยาซาลงเนยีตาทาร์เจมเชดีสวยสุเรเอทีเบมาอัตตาหุยตาเอทีเบชิลีเรแล้วลูสวยลูอามีเปย์ทาร์เรสโซเยลิวเวชมาจัลูสวยเนโกทาร์เรสโซกวนเดรมาอเซย์ชิลีเอริเอเซย์มาเปียนชาเนเอเซย์มิโอเพียตองเลยที่เห็นอ่ะชัดเจนเตยเซย์เจมิโอเฮาบี อาตาอุทิปิบากะเชื่อแต่จารมาเตยเสียเสียมิวและสุกุนเดรมาเทตาเรอเสียกาหน้าวันกุบาริมาสุยอาตาสุเรสาลงมาเทตาเรปรัญญาชีเดนิยานิสตัวเทตาเรปรัญญามาเลี้ยวไปเอาปาวจะเข้าชีเดอเสียกูอาตอมาพิลูบากะและสุกุเดตานเวสันทายงดาพิเดตะเกลุอเสียกูอาตอมพิลูบากะปรัญญาเจ้ากูอาตาเอาแลนทาเรเอริกาเกรนเดรมาชีเดอเสียกา ส่วนลูกยีทาร์เรสซาลงเทมาโซนิลีโรเรย์ชีวิตจักรโรมิมิตัวแต่งลูเรตูอุเบตามยเนตัวแต่งนายเซียซีแมนทาร์เจนาพิเดมิมิมลูลาเรตูโกและส่วนนอสยามาตอลกาวเพื่อแผ่นนอสยามาตอลกาวเสียสุทานีเดปรัญญาเซเนทีบินลายอยู่เนเสียทีตัวเรตูมาเชปายด้วยตู้ลูลูตียามาตาพิเดอตอนพิวตัวกิสาปิยานเนเสียสุนีเดปรัญญาเทโกอัดเรื่องอุปยันตัวทางไรดานเน อันนี้เกี่ยวกับวิสัยทัศน์ในมาพิบีเรย์เอริลสโซเน่ปฏิเสธเรื่องวัตถุที่ตัวมีอะไรไปเอริจางูตีตัวเรตุเรียเลยอัตคีฮามาสูเรตัวเรื่องวัตถุของมันเป็นวัตถุที่ตัวมันน่าละสูสูกาเรื่องวัตถุนั้นไม่ปีท่าจังลีโรเลยแต่ที่ยังชีโร่มิวยูมาฉันตาเจว่าตัวเลยเสียสิ่งมิวยูพิลีเดย์บุบังอเซนเซ่เซกูเรอจับยานาริโกอเลทาร์เร ฉันที่อพยพเพื่อตัวมานั่นด้วยตมารอจิตเต้าจะเข้ามาเจ้าเอกริโกเสกุปิยามาสวยแค่ไหนเดียวกันแต่ตาเปล่าเก่งเกเรด้วยสุนทรีปิตนายาเอริเทมาและลูสุยและสุเลปาวเนทวิเมลิวันชะกุรอมติเกบีอพยพเพื่อตัวกวนลงตัวเราเอริลสโซมาฉันที่เย่พากันและเทโกยังเขียนเอาเลยและสุนทรีปัตเตเดเจ้าเสียเก่าในลิวันชะดุโกมติเบีน่าสงฉันที่เมงลาสาวเนกาพากันเพื่อตัว มิงลาและพ่อเปียสีเนดูเอริชีฮาวและสุโกฉันที่โกเปเกเรฉันที่ยังเลยเอริจางงมติเดด้วยสนิทเพื่อตัวเจมิริโกเปเรเจมิริยาอันยันโนเต็งทาบีเปลี่ยนแต่เป็นแค่นาชิมาดาจะขาดยังวิเศษเนตาจะยังตามีเดียวยากเกบีตามีรีเอเยยังสาบอยู่ดีทีมีที่พิจารณาอยู่มามาปอกเอาเกบีจะได้มารอเจมิริมาเดียวเทชินีเดค่ะทุกเส้นและสุโกทุกอยู่บีรอจีเร นิยองจีเนที่นี่เรียนลัสโซมาอายองเต้าปานีเรลัสโซมาสีเชทาเนยันนากูบารุมาเลนิยองจีเนที่ดูเรกาอายองมิวส่งโนเต้าปานีดาเอริเทมาสวยสุเรติโยปาตาเยทูทาเรปรัญญามา
ချူချာချာအယောင်တောက်ပါလေးရှိတဲ့အတွက်ဇေမီရီမှာစိတ်ဝင်စားတဲ့အတွက်အသေးချာကြည့်တဲ့အခါမှာပဲပြမညာထိပ်ပေါ်မှာရေးထားတဲ့စာလုံးကိုတတိပြုမိလေတော်တယ်။ဒါကြောင့်လက်နဲ့ထိကန်စီလိုက်ရာပြမညာကသူ့လိုလျောက်ပြမညာလေးသွားပြီးရင်နောက်အစိတ်ရှိတဲ့အောက်ဘက်ကနေအပေါ်ကိုရောက်လာတယ်။အဲလိုရောက်လာတာနဲ့ပြမညာမှာစိတ်ထွက်နေတဲ့အစိတ်ကြီးကသူ့မလက်ကိုထိသွားတယ်။ အဲ့လိုထိလိုက်တာနဲ့အသိနှလုံးမှာစိတ်နေဖြစ်သွားတော့လေမိသူတော်အကြောင်းဖြစ်မလဲဆိုတာမသိဘူး။နောက်တော့ဆွေးဆိုတဲ့စာလုံးရေးထားတဲ့မျက်နှာပြင်ကအပေါ်ကိုပြင်ရောက်လာပြီးအစိတ်ရေးစိတ်ထွက်နေတဲ့မျက်နှာပြင်ကအောက်ကိုပြင်ရောက်သွားလိုက်တော့တယ်။နောက်တော့လက်စုပ်ကိုပြန်သိမ်းထားလိုက်ပြီးမိမိပြောပြောပဲရှိခဲ့တာ။ဒီလိုနဲ့နေခဲ့ပြီးရန်တန်ကြတဲ့ခါမှာတော့မိသူယောဂါမမရှိပဲကျန်းမာနေတဲ
ကျမတို့တေဆုံးသွားပြီးလာနေငယ်ကြရခါရှန်ချီနေတဲ့အင်ကိုလူနဲ့ဦးရောက်လာတယ်။ကံမောစနေမှာရှန်တိုင်းတားရီဝယ်လေးရှိတဲ့အဝတ်တွေကိုဝတ်ဆင်ထားကြတာ။အဲဒီချိန်ကကံမောစနေနဲ့တယောက်နေမှာကုလူဆက်ဆံမှုရှိခဲ့တယ်။ ရှောင်းလာတဲ့အဲ့ဒီနေရာမှာတယောက်ကအတန်ကြီးကြီးဖြစ်ပြီးတော့ဇနေတယောက်ကလူရဲ့ပိုင်းသာရှိသေးတယ်။ဘလို့ကိစ္စများရှိကြလို့လဲ။ဘယ်ရက်ဒေတာလာကြတာပါလဲ။ကျုပ်တို့ကကံမောစနေရလာခဲ့ကြတာပါ။မိန်ကောင်းစော်ဝါးကြီးထံမှာအမှုတော်ထမ်းခဲ့ပူပါတယ်။ဒီလိုလာတဲ့ကိစ္စတခြားမဟုတ်ပါဘူး။မိန်ကောင်းစော်ဝါးကြီးကတိဟိုအေဂရစ်ကိုဆက်သားခဲ့တဲ့လန်လူဆွေးလိုခေါ်တဲ့လက်စွပ်ကဒီမ
ตัวก็โจโจบัวเรียสาบิโอสวยเซมิโอซาไปสายเกเรเลสอบเชบารีดาจังเปียมิโอลูเจเน่เต็มยาเตซีเน่เปียมิโอยังชาเปซีเจเน่เปียวเมสวยโนดีเลสโกเปียงโนเชบาวเดียวเอกเรมิงกูไรสุโรเพเน่ชิเน่ทาราสุโรเปียงมุมเพเน่นาเซมกามาวแต่เช่ไม่สวยจีโรไม่ยาวเมดีเลสโซเน่ปะตาบิโอทูดูจ้าจ้าบาริมิอาติชิทาจาราชิบาติเดเล่ไม่ชิดีบาวบิอา จะเกลือชีเอสวยเลยจะเสียงเราเปลี่ยนไปบ้างดีแล้วส่วนนั้นไม่ยากแล้วรู้สวยรู้คอเลยแล้วสกูนวราคูบ้านเนี่ยพิลูทาราพี่บีโอทูจาร์เรียบร้อยจะเป็นเลยป่าวเอมารีไปรู้ทูจาร์มีเลยเปลี่ยนไปบ้างเป็นยังเจ้าเหตุไหมที่เอาเอกยานเนี่ยสวยสุดเลยสาวลงไปเลยอดีตวิญญาณเราอัตลุทีเบชีเลยดีแล้วส่วนเหตุทูจาร์จะก็นวราเจ้ากูลงมาเป็นยังเจ้าก็อพยพเอาสตรีปยังลุยอย่างพิลูทารา เช่นที่มาตัวมันตีดีเนี่ยเจ้าอยากกูจ้าเรียด้วยมีอาสวนเอาตัวลีโรเร่เอเดจิยาเช่นที่เทปีเนี่ยแล้วพี่กูตอบไปมาแล้วส่วนเนี่ยปัตตาเดือดเลือดเชกูเปียวเปียวลีโรเร่ที่แล้วสุก้ามรณะแล้วส่วนลูกคอเร่แล้วส่วนเหยื่อคนเนี่ยมาอาศัยเทตาวาเร่อาศัยเหยื่อทว่าเปล่ากับพระมียาชีเนียเปียบาร์เร่พระมียาอูอพยพเอาหลายเมื่อส่วนเหยื่อด้วยมาชีเอาศัยเหยื่อเสียบีโอทว่าเร่สับเปียวเปล่า แล้วส่วนด้วยมาเทตาร์เรอเซียก้าชัดเจนตีสินายเนอเซียมิวเข้าเบาที่มีบิดาเยอะต่อจากมาแต่พี่บีเนตีสินายเนอเซียมิวเอริสกาจารอมาเจมีเรียอเซียเตเนโยกาจาวป้าจังตียาตเลสุราตบอบเบาอยากบิดาเร่ตัวเต๋อเตยตัวรอบยามิชนาโรบีเอรินามาโรเอเตเนียลแล้วส่วนในปัตเตเดจังยาริโกเปียวเปียเกจาบีเนาเปียนตัวเกจังลิโรเร่นับไปมาโรทูแล้วส่วนกวิเซนเจมิพิโรบีเตนซีทาร์เร่ ดีเจ้าใหญ่มาเชียนเชียแต่มีเพื่อตัวไม่ยังอบเปียวเปียเลยมรณะลักษณะปัตตาเดจังใหญ่ริตาเพียบีโนเร่ช่างกุยังลิซันนักคนนี้ยังเด็กขามากระว่านี่ยานแอบยามาจู่จ่อสบวยริบเชคเร่ช่างกุยังลิซันนักคนนี้มาเดียวปีกูปีเดชาตัดดียาวิญญาณเตยไปจารีปีเดชาริยาอินเดียในทวีตเซจาวเนปิงโอเดียวปีปะกูเตยูยังจารีเป็นกองกุเรลูกูเดียวปีตุริยาเมจินเนเตด้วยการกวาดสนับยากเร่ เอริเชงอาเบเดียวปีนี้อันแอบยามาเป็นเบนวิสัยพิวเคเรเอริจังอุติเดียปีริชาริพากาเลอาจารย์พิจารณาไปจารีเดียวปีฮะเป็นสายพิวตอนนี้อาพิธีมิมิโรเป็นยังเวพิวโลเชมาสีบายยาพิวโลเชนาพิธีเจียวลูมิโรอาเป็นชูยันตุยสังเจมเฮาเดด้วยการกวาดสนาพิยามพิวโลเตมีเอริอาจารย์พิจารณาเมเจียวลูมิโรเนสิพิจารณาลีโรเรตัวต่อสัลลันเออาเจมชีดีเดด้วย มันยาตีเรื่อยด้วยดีเอ็นเซมิวนั่งเกมิวปังเวอดีกาจาร์เรสเกมิวจีรีเดียวก็สนอเปกียาเร่ใน
南京牛狗，比利时的大理文要带开对白开展的一场嘛，唱歌让李森的姑娘一场拍到了，只有毕业的少年人嘛，这班的对呀，带开对白他在那拍别人。南京牛狗，英雷斯的对对白他的一场的尼嘛，谁够被你的眼前的英欧，露掉要来的。英雷斯的嘛，也是的，有撇度，不如少拿速度的拍别人，不如少拿嘛。 英雷斯的嘛，哎呀，是的，有撇度，伯母少拿速度的撇的。大家，阿表叔现在定位比十三亿高某度撇的，伯母少拿话，阿达东西做完整音乐看到水电费，屋里有撇撇的多。把给上水路话嘞，这农民是的嘛，这啥都可以让你了，顾大正路。上次阿罗谁带别人个，阿雷他都撇的转，上都没水么快价位，十三接受不来的。伢龙的尼亚嘛，这啥水泥的？ 地带农民有快头白马亚嘛，下一个大白奶妈的啦。这不老陈白买水呢，表给俺个大白奶妈的。这呢，水管电表古巴买，白尼亚妈个大白马的。这马外古白巴买，水管里的陈马罗白马不到位，这马外你白亚巴买，干嘛呗？哎，那马罗白木少拿来变暖的，那这尼马罗白木少拿话，兄弟房内没好多白呢，但买外啥的卫生啊，养老白，水管大木看有人。 上次呀，你老牛快比，阿对嘛，这一下个头又比较麻，谁睇个不得是被他的？艾瑞，我要不要？你呀，东也看咋咯？万一没呢对咋个？心里肯定没人家咋的？伯母说那嘛，错么？老板的万一没够你那呢？那得他不咋的喽？万一没样嘞？小张比他比，弟弟看伢母似的。伯母说那我生完啥里了嘞？上次没时间看你要的，这个来送咋呢？这咋的？大成。 伯母也没生气呢，阿道理有讲啦，咪啦。是啊，你也记住账，阿道理有讲啦，话呗。大家，这哪能没有商量路可话嘞？伯母那么可怕呢？哥商量路会可奈嘛嘞？大家，这样那没有，不路可怕的嘞。万一没路可怕嘞，怎么嘞？谁没路会可奈嘛嘞？记住这嘛嘞。大家，哥商量啥的呀？不要话嘞。这侬话你妈路没有点要撇巴嘞？人家咱妈别伢罗等多一年，英雷斯的嘛，我们比较单位谈商量伢啦吧。爸爸撇撇嘞。 怎么了？是不会有对门那位？是不会让别买的都是俺娘在对这边生产的？门口里也不玩的，别是家里的。慢慢的，是不会的够偏那位说，俺娘伢那位撇撇，一双比伢那位撇撇，俺奶奶伢罗，别是双双母人的对中家那位的。这个让咱话嘞，没来当的，亲戚的口罩呢？英雷斯的嘛，单位摊上的伢位没，是不会有让没那大把握。大张，是不会这边单位说，是这家的俺娘有？ 别妈为爷爷奶奶买了水果吃吧嘞！大成，今妈准备了大盘的肉，你咋啦？好的，今妈肉没打算留那里嘞，今妈妈没事了，阿哥阿奶奶咋不给你阿的茶嘛奶奶啦？大成，这妈肉大盘的肉拍谁的？伯母说那嘛，万一没肉，你妈为，特别看你给伢皮呀，俺的也对妈为，万一没肉，看没伢你熬做啥嘞？这屋内这屋看没伢你木伢啦了嘛？ 那的生活这边，你打算干表里的？万一没伢来追啥个？伯母说那也，弟弟看伢来对面哦，那得他不站里的转，看看弟弟年三千米了没事呗？想起伢来走路，你要穿那个，对等的老弟是个，谁没头嘞？突然，大西在那没表了呗？把路来说呢，司机撇把你的车干了嘛？他们一段生意也都那了，啥不一样也不讲里面了，趁你的转账呢？ 伯母说：“那呢，万一没有你要干了，你是要干嘛？不要开嘛呗，这屋内这屋哪里没有养鸡啊？吃都不买个要开张里边。毛啊，怎么呢？追张啊，对不咋的哦？怎么不嘛？这给你打算呢？吃大药好些啦。这给吃大吧，万一。毛侬你要追伢啦么？咋的呗？是伢水给不得意思好着？啊，可能追张里路外都不差吧嘞？没呢，这等龙来追，比如你多话没路嘞，给你背吧嘞。这边没。” 妈妈是打的要素了，这给路，今年你脑袋里要太多个样，不露露嘛嘞。这段到三月半呢，张文的摊上边呢，没事有个样，别拉开，不要来吃饭没。哎，路来吃比比说，这茶白妈妈端上呗，明年别得了，我就留你了没。怎么谁听马罗哩？忙呢来追过米亚毛，所以明年得了呗。这给路实际上怎么让你要围挂多个样哟，不露露没？哎，路围挂多比较嘛，别追啥哟。 妈怎么不骂哭了？吃奶妈我们啦！你要来代表对照部门的道，妈侬你要讲，他老撇嘴呢，不让妈总对咱妈不好吧？那都苦啊！妈在家今天开门的，没陪我没有喂养你吧？谁？
แต่ตอนนั้นตั้งสามสิบสี่เนี่ยเลือดตัวมาไม่รู้กี่ปีเลยไอ้ลูกแกดูสกาวจ่าเลยค่ะวันยังไม่มาฉันเองมาพี่ปอนี่เลยสู้ยิงตัวการเลยแต่ตอนเดียวป้าตอนนี้เลยน้าทัดไปแข่งจ่าเลยค่ะบ่มูสอนามาเนี่ยเรามาพี่นี่เลยยกกับวิธานารีเปล่าแกตัวเลยด้วยสุดท้ายก็เปลี่ยนมาเลยเลย ลีเจ้าเย่เจ้ามาสติเอียมยามยาสวนเนี่ยวิญญาณได้ไข่ไข่จ่ายเอ็งเลยแสดงมาปลุกมาบัตรนายจ่ายด้วยพิโอพีเอพีจับยาลีโดเร่ก็แกแทงเต็มมือมาชีโดเร่ด้วยพิโอพีเอเนี่ยจี้ยาเร่ไอ้ลูกจับยาได้ขามาปลุกมือสอนามาโยเพียบีเอน่ะวันยังไม่รู้เนี่ยมาลายาปองอังนี่เร่จะเป็นจัดด้วยยาแนงเกมโยกูได้ไข่เต็มไปปีเดียค่ะไม่มาเรโก้แพนซีคอสังตัวปีเอน่ะเปียวปาจ่ายเร่ เอริเชงะแนงเกมิวมาชีเดไม่มาตัดรอมมียาจะเป็นตาตาหรือเพียสีเจงโอเคยังไรไม่มาเดียวก็จะเป็นตาตาตัดรอมมียากะวันวงะอารามาพิวเจนชาเรเพียดุเลไม่ยิ่งมาตัวอังชีเกล้าจ้าเบี้ยไม่มาเรโก้เปียมลอดอเวเน่สองจามยังโอปูจารีเอริเชงะจะเป็นจามยาได้ไข่เต็งใบเคเดแนงเกมิวปาวีเอริตเนลมาชีชาเรไม่มีปุริมาจะเป็นสตาหรือเพียสีเกลีด้วยจะอุดยามามลอเพียสีแข่งเกจายาลีโดเร่ เบอร์มูสอนามาโยเพียบีวันยังไม่รู้เนี่ยมาลายาปองเอาเนี่ยสิวันยังไม่รู้ตาพากะก้ามูสวานในสังชาวปีทารีไอ้ลูกนี่แกเนี่ยอะไรขามารอจะตื่นบัวก็ยังในใจวิเศษแต่ก้าวหนุนยังมาจะยังเวลาถ้าเชมิโอมาชีที่ตรงนี้จะตื่นบัวนี่เลมิอาปัวมิโอก็ยังเข้าใจยังลีโดเร่แต่ดูนี่เอาการอ่ะไอ้ปัวมิโอเนี่ยดูนี่ในตัวจ้าไม่รู้มิโอเลนทาระทวิเมะเชนิสตูดีมามิโอเลนทากลุ่มเชลารามิโอมาชีวี จะในมารถจะเป็นจัตุยาเชนชิโร่ในเอ็งก็ยาวลายเอริมาเอ็งเลยสตาร์ชิตาไม่ใช่บางมาสตาเอ็งลูกพี่ตัวเล็กมาเจอในเดือนเชนชิโก้ในสัปดาห์นี้จะเอ็งลองมวยน่าชอบไปเลยแล้วก็โน้ตตาพากะปูมูสอนางูลงจงเนียมาว่าทำไปเดือนมาดูจ้าบีจะเป็นสตาร์ในจูปาลารีจะเป็นสัปดาห์ลุงนี้เดือนตัวปูมูสอนางูเนี่ยประเดี๋ยวจะหนุ่งกูติดแต่ละตีเดือนลายยาวชอบไปแล้วมาดูเดียค่ะยาสวาโดดาทัตตัวเลย อังกฤษสตาร์ชีทบีบามาหอยตับยังไม่ใช่บ้างมาสตาร์ที่มาอังกฤษสตาร์ไม่ใช่บ้างจะเป็นสตาร์รีกาอันนี้มีในสัมมิเนียตัวเลยเพื่อไม่เปลี่ยนด้วยเชนซีโกตลายดีแล้วต่อวันยังไม่กูอันเดียร์มาข้อสังตัวเลยจะเป็นสตาร์รีกาวันยังไม่กูวางวันบีอารามาพิวเจนเคจ่าเปียนะสังจามยังกูปูนัยด้าบูมูสโนมาเชนซีโรตาพากากาเกวสังชาวเบเกจาริด้วย อัตบีมาฉันตายยากเกตเลยแต่รู้นี่ยังสโลอัตบีแอนยังเนี่ยจงดูใจเรื่องข้ามารอกาเกวสังชามุบีนังเกลอบีตัวนี้เนี่ยวันนี้จีกวยังมาเลยบีมีตัวมียามาตานังเกบารอจีทางกูอยากลีเซนนักคุณเนี่ยมาเนี่ยมาในงานกูวิญญาณได้ใครกาเต็มใบเคเร่เพื่อจะเป็นวิหาทางกูอยากลีเซนอากูนี่ยาวเดียกาเปลี่ยนเลยทวีจารีเอ็งเลยดูยาเนี่ยบางที่ยาจอจังเต็มใบทับีเนี่ยมาในงานมาทวีเดียร์นานี่ แต่ยังสาธาเปียสีวิโกใส่ใจเท่าอยู่แก่ใจยาอดอเวียนเปียสีแก่ใจทางกูอยากลีเซนนักคนนี้ยาวดอเพื่อจะเป็นวิวิยาลาบิโอในเซบยาดับยี่ลงเซซีเนียนเจลูดมียาแข่งสาแก่ใจยาเปียโนเร่ทางกูอยากลีเซนนักคนนี้มาจะเป็นวิเศษตรงในด้วยประมาณปีมาเปียงเลยทวดอโรเอ็งเลยการจะจบเปียงเวลาเร่ทางกูอยากลีเซนนักคนนี้กันนี้ทางกูอยากลีเซนนักคนนี้มาจะเป็นเคปเชียบิโรทางกูอยากลีเซนนักคนนี้กันนี้ ทางกูอยากลีเซเช่ลุ้นเลยยี่ยาดีทีต้องเนต้ากาลามากลุ้นนี่เคปเชียบีเร่เอริเชงะเอ็งเลยดูเนี่ยเซนตีเกเรลูฮังรีนี่ยายาเรเช่เอเชงกาลามาทางกูอยากลีเซงะกูเนี่ยเว้นเช่เช่เพียเจเอริเชงะยามาบีมาอดีกามิโรมายังกอมิโอเพียบีร้องสุยาธานารียงไซเดนี่ยาเลเพียบีเร่เอริเชงะยามาในเงี้ยอดีปฏิมาดาวดาบามาเพียตอเล่เอาเจ้าเย่ไปมาร้อ อังกฤษด้วยเนี่ยเซนบีเรอดวงลุริกาเนียอยู่อุชโชจังเลยดิฉันก็มีเซลโชยเอริอาเพียเนตแต่แม่อุชโชเดอเชงกาลามาเอริอุชโชเยเพื่อด้วยมายามาลูมิโอจะชูปังเวนิเอริเทมาอุสโนนังเลปังเวนเพียดิแล้วก็มาอดวงเวียรูเนตดาวเวนทันสังเนบีแต่ชาเนเมตมิโอเลชีดิดิอังกฤษลุมิโอเนตด้วยสังเนกาการณ์สโนนังสุเรนเมโกอดองปิวเรอดวงเวออุสโนนังมาชาลูเนตดาวเวงาจีตอเลอแต่ยุยามาจีลาดิบิ
เศรษฐีเพื่อนี่เรียกการลาดวงะเอ็งเลยเสด็จด่วนพงศ์มุยารุเน่ตามเวทันสังเกตุโยเศรษฐีปีเรียกค่ะจะมาช่วยเอ็งเลยด่วนละเอามาเวสุยาธานามาตามเวทันสังนี่เกล้าพี่เด้ดูสอนามาลุลาไปเวมาเวชารุเจเจทันสังนี่ยาตัวเลยเอ็งนามาชีทีเวเน่ลุลุบวานเอตานี่ทายเน่ตัวนี่ทายเน่นี่ยามาเวนจิโยเน่นี่เร่กะรีแลเอริตายแค่มาที่ยาวเทนี่ทายเน่ ตัวตอนเลยตัวฮะอพยพมาไล่ซาเดเดตัวอายะตาวเชนเนี่ยเปลี่ยนเราในกิจการเดียไม่มาในประเทศกิจการอยู่เลยยาสวาวัฒนาปารีตัวนี้เนี่ยแต่ยังเลยชีดีชาดูยากันเลยจีจียาทารีด้วยเดี๋ยวสิโอซาฉันตาเจวาเจมชีสิกามูแต่ไม่เช่นตัวเราไม่ยากันยังสิจ้าจารีแต่ทว่าเลยเวจีพี่ส่งตัวเลยแต่ยังตะกุลูเจนจารีตัวละกันไม่มีรู้ตายไว้มาชาดูยากันชีสิเจนจารีตัวเลยชีสิเจนยุติตัวละกัน กงตะคุนี่เนี่ยจริงๆมุชีสิ่งยี่เวก้าเดี๋ยวสิโอซามาฉันตาตัวเลยชารุยากันสิเดอุสโนงูเซมเวนซาจ้าจะน่าพิบีดีทวิเมอุสโนงาเอลูอดีตจะยูอารังกูเซมเวนซาอูตัวนี้เนี่ยไม่มาเกี่ยวกับวัฒนาปาตุพิจารณ์เลยอดีตจะยูยานอเซกุมชีเตวีถ้าเจ้าอารมณ์นั้นใช่ไหมการนั่งพมาสิเดสตริงหูดอลกูตัวละกันปีแล้วมาพมาสิเดปกุกละกูตัวละกันตัวยังอับแอนพีดี เวจีพี่สาวเนี่ยขามาโร่ใจกระสังเวงอตัวก้าเมียนเวจีชูเลชีเร่แล้วสาวเล็กพี่เราเจจะได้มาโร่แล้วนางเรนี่ยามาไม่สวยเดียวเนี่ยเชิงทารีด้วยปีแล้วพอมาชีเร่ปกุกละกูการเนี่ยตัวลีเร่โกโลนี่เขก้าปกุกละสาวมาแต่มาลูแดนซารีเวนทรัตตัวละกวนมาชีเวเน่เนี่ยนับอยู่อายาชีอายาแกนุเน่แล้วก็โนเน่ติจวนเน่ลูกองแดนนี่เล่าตาเวนทรัตตัวละกวนชีเร่เนี่ยตันยาพี่ไปเร่ กลุ่นในขี้เย่ลูมิวเคจ่าพี่เนมูรีเย่ยายอุดกูดาพี่ดอเร่กลุ่นในขี้ฮะเอริเคปเยี่ยมบ้ากบายเย่เจนเจมูปองซันวีเสียงละขนาดเร็วดีเร่งอยู่สาวตัวตัวเองก้าโกทีโกนังกูจะแง่เนี่ยในทางลากเรียนยามารีเย่สาดีปองยากงมานารุกูใช้โทนเนเชปเจตเกตัวเบี้ยเปลี่ยนบ้ากบายเย่ยินเจมูอมวยเนตุยเล่ยามามีบ่มาเชิญทายเดดด้วยคู่ขามาทำไมมาแดนพี่เนตีชีนีเบบี เอริเทม่าจะเชงะยามารีมาเวียลุอัตเชชากันตัดเชงอคังกิอาเร่ให้เห็นจีมาเกบีปีเดชาโกลุนิเคสเบอยาชิวินเออเย็บเอาโชยมีนับผิวอาณาบริณดาวิญญาณเขียนชีเกเรกลัดกัวดีเนตเชม่าอายาวเซมเมเมเนวีเอริกเลกูปกุกเลนลุคอสุเกเรจุ้ยเวอุสโนดียาปกุกเลกูยาวตัวเรเชม่าเนนีบันเชงอยาวเนวีพิบีเร่ อสุยามะละกังด้วยอตองพิวเควนปีทาริกาโกกุไรมังกาตัวเจมพิบีปกุกละมาตังเวนแทนสาวนิจาริเวนานิมากลาลุมิวรีเทจาริผิวเซเนเวซาริโกเวเซนปิโรปมาสกาเนเอ็งเลยปาตาสการิโกกังสวาเปียวโซนายจาริตุรีอจุ้ยเวนอุสโนยาวตัวเรเชม่ากลาจุ้ยมาลูดารอมยาเยาวนิจาบีบีเลียเซมิยาวนิยาเลนเทนิบีเจกิตาแตนุยาเปียวเลนิดา อดรเวอุสโนงกางกูจะนิยามายะทางเกบีกลาดรึงเงวันลาเรอปังว่ามาสร้างในเดซังะอายุเตปีบีโรตัวกูอาการดังมาชีเดสเวตลองสิโอคอตอระเอริสเวมาโรเชนทาร์เรมอริสเซงะสร้างในนิวิพเชบีเรมอริสเซมาเอ็งเลยกาบยาตะอุพเชบีโรอุสโนงในอัตเชมเดมิเอชีเดตุเซอเชวีทานามาดาวเวนเทนสร้างในบีโรอุสโนงในเคเมเยนิเดตุเลพเชเดแล้วก็มามีตาสุมชีเดด้วยลลลลลเป็นนิเดเดตุ ขมิ้นแสดงมาเมื่อวันตัวอุ้มลาเมื่อตัวเราลุเซกุทาราชิดเลยเอียชิดเอาเอ็มมาปูกาวัยทันจิบุโรเชนทาราชิดเลยดีแสดงมาเราเอริโอตัวบีเชนพิมลาลุเซกุทาร์เลยปูกาวัยอาเปียนเสียกามาเลยถ้าเธอเซวันซาเสียกาวนาลิมยาเชียงโยเซวันซาโรลาบามยาบาลีไม่มาชอบเดียวเนี่ยเปียวบ้าบุกิสามิวปองสังจามีอันมิวตมิลาถ้าสวยน้อยก็พิบุอันยิ่งสิลานายเนียบยา จำไม่จะน้องพี่เรียนอยู่ตั้งมีอาซีเมสเซจเดียวดำหัวบุตัวลูมยามยานี่แหละด้วยมะขามูจะขาดเดียมาตาแต่ที่กงเดรินเนี่ยยาชีอยากแกนุ่นเนี่ยไปด้วยแข่งเลยชีเดียวเอาไม่สวยเนาะแต่มาลูดันซารีเราดอกอันนั้นเราไม่แกนายเนี่ยตัวมิวเอริจะการจารีขามาไม่มาเกี่ยวกับวัฒนาปารีสโซนามาเซเวนซาตัวลีดอเร่จะเล่าที่นี่มาหรอขมยาเยาเคบีบีมาเฮาล่ะอืมเฮาเดเจเล่ที่ตัวลายลูบาล่ะ ชอบยาวชอบยาบ้ามาเปลี่ยวเสียมชิวจะนอนเล่นไม่สวยเดียวขอตัวลูยาวตัวละเอ็ดเวนตีเรตุมาไปตู้ที่เล่าเล่าเนี่ยลูกประตูมาเทมเวนจามาไม่เข้าผู้บ้าตู้นั่นไม่ยาตีรีไม่ได้
ตาจะเป็นยามานี่อะไรตัวก็ไก่พม่าตีจานี่รับยาถึงแก่ลูกขมยาเสวยจ่ายสวยเนาะนับเพียงจำนวนคนไล่ปูปีเมลีเป็นเช่นตัวจำเลยที่ได้ตัวลมยาเดียวตัวนี้ก็ได้อยู่เอาเมย์ชาอันนี้ขมยาเสียวเช่นจังจ้าบ้าเมย์อุซอนเอางะซาเต้ายี่มาเกาเงียบยาไล่เดียวยาวไปเชิงอยู่ยาวดอกกระดูกมาตะพีบีเนลุมยาลาบีอัตันุยังเลยสูญยาลาลีดอเร ก็ไก่ฮะก็ลูนี่แค่กาละมาจ่ายเงินกันเองกันแต่จ้าว่าดอรี่ทุเรศว่าป้ายเอาไปรอลูนี่ไทม์มูเนปาร์เรนียาดีตาตะคุบเช็คเคลียร์ดอรี่จังก็หนุ่ยใจวันหนุ่ยป้อมยาลาไปรอยี่นี่เรมีเบียนเนปาร์เรตัวจังเลยลายยอดในไทยเนตุเนปาร์ชนะเพียบไปเลย ก็ไก่สุรินทร์เมย์มามองบาตาเนปีทางเรนเมย์เพียบีอดีเวมาไม่ยุ่ยเป็นกังหูเพียบเพียบีรอเชียกากะมองไปยังในเลตตากาเป็นเทนชาเกเรนิยาตันิยาเพียบีรอเร่ก็ลงในเขื่อนกาลากะก็ไก่เป็นมาโตจิริตาพงลันเลียชินีเปียร์เส้นตะเพียงลายยอดในไทยดูมิชิลาบีทางเชียงลิซาคุณาคุณเนลายาวเดชเชมาร์โรชาจาเป็นมามิสเตอร์อเลซานาเวสเซนสุดว่าก็ไก่มาเป็นกลุ่มตะลุงอุสาลูกาในไทยเกเร่ แต่ดอรี่เลยมาสาวทารีเอริแบงโลชิอาโกไม่สวยแต่ช่วยยาวลาบิโรจอมาอเมริกาเลยจะเป็นแค่กาละอัจฉริมาโรบางด่านจะมิวเลมาเมเนเวนจาริตุรีลายยอดในไทยจะยากันนี้แต่พี่ดีเนในไทยดูแต่ช่วยลาเกจนาพี่ไปก็ลงในแค่กาละเอรินียาเป็นมามีกวาดดีอโลชิตลาญาในปียาในไทยเนตุริกาแล้วก็นุในไทยเนียโกเชื่อว่าจะจีริคาบิโรในไทยจารีเลย แต่ช่วงเรียนยี่กว่าที่พอบิโรชาติด้วยตีนันอยู่ไซบิโอจารีเอรีเทงะอัจฉริยะก็วิ่งผ่าทางเรียนมามีนิลันดาพี่ไปเลยการเรียนเล่นชารุตัวยาวยงดาเจวันเองเอรีนียาเป็กูอาจารย์เกษาจิงเงี่ยมีชีวะเป็นเนลาลิมีชีจารีด้วยเล่นชาเนี่ยมีเลียรียาตัวลานเนจารีเล่นชาตมาริกามิวเนวีเดเอรีนียาเป็กูมาไล่โลจารี ก็ไกลละเอาเวลามารอแทนใจจีดแทนชีบีแทนด้วยมาเชื่อเลยอย่างในสาวทารีนัทตาจีตลองชีบีดีเอริตาจีมาเช็คเงินไปเช่นในมิชิโอเรด้วยนักท่องเที่ยวหลายตัวรีก้าเต้นดอเรซีเน่งานยันในไทยจะเจมพีบีดีแทนพาวามารอจีว่าพิจารณ์ในพิโลทารีไซบอลตะชะกูกระชาบีตีริกิอาสุเรซาลงอยู่ทาราวแต่กาพาวามาแทนสาวโพจีเดียวชีบีโรได้จีเน่ตะการจะดูยาไปทารากับยังลีดี ในทางเนื้อตัวรีก้าเปลี่ยนอุตสาหกรรมยาลาเรด้วยเอริตาจีมามีตัวมีวันในจัดเลสตัวรักกูบีเป็นเวนจิงะมาตีใจยาบีจะขาดเจียมารอยาเฉยยาวจอมาบีการตัดชุดลายจังลีดีอัตุตะเพียงอสุยะยงไปยัดดีมาการเวนทรัชดีเดดีตัวต่อมยามยาซาซาโรมาฮอบีจะนี่มายันนี่วันเชิงอุยาวดอกกางเป็นมาชีเดเชนเจจีชิโกมอจอกาเดเซยาวลาลีโรเร แทนสาวโพจิยาวลาเรตุริโกเตเตชาชาเมียนเซซีบิโรมาอัตริงอเวงเกวปิวไลเดกามอมารออุซอนาวเนมอริสเซโนเนียปาลาเรจาวิเมจีไดลาจาเจนามาฮอบียันแมนนาคามุยมอสเซมุยอัตุริโกเดสเซบิโรเชลเพียทาจาเรตเกลุยันเดดีเดียวเนตุริบากาเชลเดียมาตีเซียนไอโลโยเพียทาจาเจนาเพียบีเรเซวินอากุยาวโดกาอุเตนโดเรเนียมาทาเกบีเนียวดาเอ็นดริงอเวงจาเร เอแกมารอโจโจเอแกมปีเดไม่มาจีดียาชีเดแล้วก็งะไม่มีปีเนาอุซอนางูอปอจักกูขอตัวลีโรเรอปอจามารอจะการจะดูไปทาปีมีอย่างไม่เมนตาทอนฮาเรดแวะมาในดังอาการจะแค่ชีกูยาวเจค่ะไม่มาจียาจะการเข้าไปรับโยไลเดเอเดียวลาวาบีไอโลโยรอาการดีมาจะการจะพูนันใจอะไรดูงูวันตัวลุยฮาวาบี ไอ้ลูกพี่พี่ขอลาเรไม่มาจี้อาเอาเจ้ากูเปลี่ยนเส้นตัวเองสอนเอางานรออาการป่าวมาเยอะดังอาใส่ลูกชายนี่เด้ตัวนี้เนี่ยไม่มาเดียวเนี่ยตัวยาเรกี่สามาอาจารย์จะเจอมาเฮาบีทวิเมอคุณจะขามารออาจารย์จะมาเชียร์ลูกเดียวเกิดตัวใส่เทมาลูกชายนี่มีจะน่าเพียบไปเลยน่าจะอาการกูเพื่อนอาจารย์งูวันไรเด้อาการจะมารอเปลี่ยนเล่เล่ไม่ยอมทำงานทอนหารังกระเด็นน้ำมารออันยูจะมีเดียวทายนี่เด้ ป้าหลวงเรียกปู่ตาเอี่ยนเอชิโก้แต่แท้ๆเวสเซนทาบีลาป้าเรียกแค่นาโก้อโชซากะปอนเรียนเดลิโรเร่ที่แค่เนี่ยเราหล่ามารอพามาสวยเสียมชิโรบ่าวเช่นนาบัวแต่เซนทาเรียบจะซีเรียเพลย์ตาปุกามเมลูเทเน่ป้าจังเลยสุโรจะมาลโลเซมาเช่นไปเนี่ยไม่มาที่อับเชนีบีเลยไอ้ลูกพี่เรียกสอนเอางะยันนาบัวมาแต่เซนทาเรีย
ညမနဲ့မုတ်စိမ်မွေနှက်ခမ်းမွေအတူတွေကိုဖေရှာစဝဲဘော်ကိုတန်းထားလိုက်တယ်။အရိခါကြမှာကြောက်ခိုင်းနေတဲ့အမျိုးသမီးကသူ့ဘက်ကိုလှည့်လာတယ်။သူမမျက်နှာကိုမြင်တော့စောနာမှာစဝေစဝါဖြစ်သွားတယ်။အရိချိန်မှာပဲထိုင်နေတဲ့အမျိုးသမီးကနေရာမှထလာပြီးသူ့နားကိုရှောင်လာတယ်။ရှင်ကကန်းနလုံးနာမည်ပေးထားတဲ့သူမဟုတ်လား။ကျမအရှင်တွေ့ချင်နေတဲ့တီရီမိပါပဲ။ အနောက်ရောက်လာပြီးတော့သူမမျက်နှာကိုတေတေချာချာမြင်တော့မှတဖြည်းဖြည်းမှတ်မိလာလေတော့တယ်။ဟင်မင်းကျမတို့သိနေလို့လား။မင်းဝမ်းရင်မဟုတ်လား။အဲရီစကားကြတော့အမျိုးသမီးကသဘောကျစွာရှယ်မောလိုက်တယ်။အဲလိုရေမောနေတော့လေသူမမျက်နှာနှစ်ဖက်မှာတော့မျက်ရည်တွေကရေဝဲလျက်ရှိတယ်။ရှင်ကမမေ့နေသေးတာ哦။တခါတော့ကတော့ရှင်နဲ့ကျမချစ်သူတွေဖြစ်ခဲ့ကြပူတာပေါ့။ ရှင်ယုံကြည်လို့ကျမဘွားအောင်ပုံအပ်ပေးခဲ့တာပဲအခုတော့ရှင်ကကန်နန်းဆိုတဲ့လူကုန်တဲ့တယောက်ဖြစ်နေပြီချမတော့အခုလိုဘွားမျိုးရောက်နေရပြီပေါ့ကြံခဲ့တဲ့အတိတ်အကြောင်းတွေကိုမေးထားလိုက်ကြတာပိုကောင်းမဲလို့ချင်နေငါတောင်းမှန်ပါတယ်ဂျပန်နေဝင်လာတော့ရှင်ရဲ့အသက်ကိုကျမတို့သားအဖအသက်နဲ့လဲပြီးတော့ကာကွယ်ပေးခဲ့ကြတယ်အဲလိုကာကွယ်ပေးခဲ့ကြတဲ့အတွက်ရှင်ကတော့အသက်ပေးအန္တရာယ
จมารออัตมติเกบิเมตวะเป็ดขะยาเรจปันเนียขอตั้วปิ้วตึ้งไปเดนาวซองซองจามยายวายောက်ขะยาเรเตรี่เมโลนะเมคันทาเรวันเยเมกะเนนาบอกูซีจาลาเรญะยีริโกปะวาซาเนตึ้งเผ็ดเปลี่ยนไลเลยโดเรดิสกะจาราโกตเกเบสเตมกาวมากวาเซจีเพ็ดนี่เรกาลาซอรอโกเมียวบลูมากาควยซองช่ามุบีไนโนเชนดีเมียวมาเชนนี่เรซอราจมาตะเรนจาบาเร อคุโลอยาชิบวาเนเปลี่ยนดุยาละวันตาบาเรตะฉะเมียบาวเมอคุโลอังกฤษดุยาชิโอเหมี่ยวซาท้าจาราซอจะปันรีเนไตไคเตสะปวยรีมาเชนตะรอลิซ้นๆซาซาไตไคเคโลขึ้นมาปอหนอชินอบะติบาวจมารอจะปันนี่ละแท้ย่องนี่กาลารีมาจมาผิวตับปิจมาบัวออกเพชซีเดผัสเสจะปันตะรอเหมี่ยวตับเป็ดไหนเกเรหึเมียบะโลตับแค่อย่างเลยจมานี่จมาหันเนตับแค่ราบอ ဒါပေမဲ့ဒီလိုသာတက်ဖြတ်ခဲ့ပြီမဲ့ရှင့်လိုမျိုးတော့ဂုံပြုမခံခဲ့ရပါဘူးဒါပေမဲ့ကျမတို့ကျင်းတတ်ပါတယ်စောင်းကြမ်းမြောင်ရောက်နေတဲ့မိမတယောက်ရဲ့လက်ချက်ကြောင့်တုံးတဲ့ကာလာတွင်မှာဂျပန်စစ်သားတွေတော်တော်များတေးခဲ့ကြတယ်စစ်ပွဲတစ်ခုလို့တနတ်တချမ်းမှပြစ်ခဲ့ရပေနဲ့စစ်ပွဲတစ်ပွဲမှာကြာဆုံးတဲ့အရေးအတွက်ထမကနဲ့ဖက်ဆက်ဂျပန်တွေရဲ့အတက်ကိုကျမသတ်နိုင်
ปมาพิวเปลี่ยนพี่แกอะไรสุดหรอมาส่งสารไหนแกบ้างดีตัวเลยจังบ้ามาเลยฉันรู้กันที่ฉันรู้จริงรู้กันที่เอากะจะมาลูกที่บ้านยังนี่เดนไม่มาที่เอากูลีท้าไปจังบ้าเสียมลูกบ้าเฉยเก๋ฉันก็ดีอยู่แล้วจะมาเนี่ยพิวบ้าจะรู้แล้วมั้งล่ะจังเงี้ยเด็กจังเนี่ยไม่ทันเลยใจยาวไอ้ลูกพิวพี่รอวันยี่มีอะทุกคนว่ามาอุ้งเส้นทางเลยเอ็งยี่กูเพชรอะไรดี ทำไมไม่อุตส่าห์เอางานนิยามมาทำอะไรไปอาการตัวยานี่เปลี่ยนทรายเลยเอาเธอก็ตัวกมีอุตส่าห์เลยอุตส่าห์นั่งอุจจิบีสาวนี่เดมอริสเองอ่ะแอนอตัวลีโรเลยปลุกพี่ลาเลยน้ำมาไปขมยาวเปียบยาวไหมคุณรอดีนี้อันยังส่งตัวใจยาวไอ้ลูกพี่เรดว่ามอริสเลยทำไมไม่รอไปเนี่ยนิยามมาทำกับยังไงจากลีโรเลยใจแข็งอุปยาวเปียโนอุตส่าห์นั่งเดียวสักหน้ามันยังไม่เนี่ยพี่ลีโรเลย งานรถเจ้าค่ะเว้ยสังจามยังยังนี่เดไม่มาเดียวเนี่ยแต่เชียร์ปัตตะเขี่ยบูราวดาง่ายเปลี่ยนไปด้วยตีตัวไอ้หนอคงได้ขายเลยจ้าไหมง่ายอยากรู้เลยที่ใครลาเรามาเว้ยไอ้ลูกจุดตอนยังเนี่ยเซมีนายอ่ะพี่นี่รู้เลยถ้าจังไอ้ยามหัวต้องไม่รู้สกุบีบีรู้เลยมาไอ้ยาเปลี่ยนเนี่ยพังกว่ากูทอยู่ลาบีรอเอแกนสเวบอกูช่างไรดีไอ้รีเทมาเปลี่ยนป้ามาหัวจะเพื่อเพื่อยาช่างไรกรีนันจะช่างมา แล้วเป็นเนี่ยจะชาตัวเต็มจริงๆค่ะแค่ใส่ใส่ป้องนี่เดียวเลี้ยงเต็มไปรอบมายาไปแล้วมีได้มาบอกว่าเลี้ยงจะช่วยรอเต็มไปด้วยจ้าเนี่ยแล้วมาโกจ้าเสนีเราโมยอะไรใช่ไหมแล้วมาพอมาลู่ตัวลู่หลานเชนเลนี่เดอุซานเอางานนี่เดได้แค่มามาโกรีมาเรียนไอ้เลนี่มาเวลาเนี่ยมาชีบีเดอาชีพมาครีเอจ้าเว้นจะได้ชีบีรอลู่นี่เดได้แค่หนึ่งมาชีบีอุซานเอางา Ia beli ngutau yulabi, sewebo go tenai deceh, berimbang mendekani deceh,
เอเชียเปล่าเป็นอาหมายยันนี่เลยลุดยากูแลนบีร์ออกมาเลยเด้แต่ก็แล้วเอาเท้ากูสาวนาบีร์ออกมือกางเอ็นจีจีกูเวสเซนทาร์เอาแต่เป็นอาหมายยันนี่เลยตัวอุซานาวนี่เลยแข่งกูแลนจีนี่เอชีเด้เอริเทนิกูมีโน่สาวนามาสวยสิวันลาเรด้วยเนียมาท่าแมนดาการิกูอดีตชาไปเลยเด้ใส่ทายาลูแต่การจัดเตรียมไปท่าบีร์ออกมาซาเซียอยู่เย่มีบูซังกูวันลาเร มีบูซังในมาเลซาเซียอาเซนเตมิชิเรด้วยชาพุนียาอดอมเอนจาตัวเร่นาวดอมาจุนเอซาซาริโกยูยันทลาเรชิมาโทนทาเรมิยามาเป็นนิเรด้วยเอเชียแกมามังนิเร่ถ้าจะมิคลอพุยันทลาเรเอเกนสเวมาไทนิเรลูดิองเยปองเยกูอุดวามิยาเรด้วยเซเทมาแลนด้วยลูเร่ขมิยาประตูเล่แต่เล่จำนิบาเนกว่าอะคุเมียมตัดตีบ่าวเอเอซีซีไทมาว ไอ้ลูกพี่จารีด้วยเจ้าเจ้ายืนยันเมื่อเช้ามาเวทไทยเลยเรื่องนี้เอ็งดูมาไม่ยอมมาชี้ตัวเลยอพยพมาเวลาเรื่องไม่ยอมจะเจ้าไทยนี่ได้ถูกกูกังสวาเป็นยังไงขมยาประตูเลยงาก้ามันน่าเสียดมันลูกคอยเต็มยาเสียขยันลูเรียวไล่แต่ไปยังไงแต่เจ้างานยังน่าบ่มาเต็มยาเต็งเกิดอาเพื่อเต็มยาเนี่ยพงศ์สุธาระ เปียวเปียวสูสูเนี่ยทายนี่ได้ถือว่าตัวสาวทารีเอาเท้ากูเพียบยังไงเดย์เอริคามาเบ้เต็มเมียนานเนี่ยดูเร่เจ้าเสียงเก่าเนี่ยยานาโกจุยมียาเลยดอเร่โซนามาซาโซเกรกะเจ้าเสกเวนียาเต็มเมียนาพงจัตทารีย์ยานาโกจุยไลอาเรคามาโรปูบิโรจังยองตัวเลยดอเร่ขมิยาปาลูเจนูเล่ลูเจนาโรเมียเตเป้ทับิเมะคุโรมิยูเจนเดียวทัชเช่เมียวเมียเอาเม่เมียเจ้าข้ายาวนี่เดย์ใช่ไหม อัตตาสมิโรอากุญย์ปีเกปุริตุริโอเจสุสัตย์เนี่ยเนี่ยเปียบิโรอากุญย์ปีเจเนสนามโยโยมิชิวลาขมิยาบาริพยอนี่อะไรขมิยาบาริพยอนี่เดลิสราวจะลงว่าน้ำเลวเมียไม่เจียงสังนิดาเวงาเวเปียนเปียบิอามาพอลงเกเรตตงเนจอลังกาสเวดคุมาเมนทายายาเกเรเนสีมาทีไกมีเดทายาวนังเกมิวาเซซี่อาเดียวสีมากุตาเกเรนาวโดเซซี่อาจีตมีเน เมนูเนี่ยจะทำยังไงจ้าเร่นางเกี้ยวจะเป็นจัดเวลาหรอเอ็งเลยดูพี่จ้าเร่เมียรอบเย็นเนี่ยเซซี่อาจีเอามาปูนี่เกเร่เอริใช่ไหมเมียเซซี่อาจีตมีเลี้ยวเต็มไปเกเร่ขมิ้นถ้ารีบลุติเนียเร่ที่อาบอกว่านาวดอจะเป็นเรื่องลาบิชาร์โรเซซี่อาตาพาเมียตะกูกาเกวเปียบิราเศร้าเปียเกจ้าเร่ถ้าเจ้าเซซี่อาจีอัตคัยเร่ไม่กลียารอจะเป็นเรื่องแฟนซีคอสองตัวจ้าเปียนนั่งมา เจ้าที่เจ้าเนี่ยพามามาที่เกี่ยวเมื่อมาที่เกี่ยวสนอมหัวเบาเอริเทนงะเมื่อตะโกกาเกวเปียเกเรเจสุเชนุโยแต่ทะเลมาเปียมาจีเวเน่ก็ลุยงบิดอทับเปียเกเรากว่าจงมาเกบาริบยาจงเต้ามามาเร่เจ้ามันจะมรู้ว่าเจ้าวันอยู่ได้พบกับเยจีราเมื่อตะโกกาเกวเปียเกเรมิงกลียาสังจามยังงูยาวขยับบิดอพบว่าเปียขยับเร่อะคุ เมื่อตัวเนี่ยเปลี่ยนด้วยแก่บีมาเฮาล่ะที่เจ้าเนี่ยเป็นลูกตีนี่อะไรโลกามาอันนั้นจะยังสุราเปรอมาพงเกตฮารุมิยานัยมาวงานไม่เอาตะคุเวมิเมเมื่อตะกุบอกว่าเนี่ยยังเปียกกาเกวเปียเกเรมิงกลิวอะคุเปลี่ยนด้วยนี่อาวิสุรเมื่อเป็นลมเลยเมื่อตัวละทับเปียกแต่ตะลงตังวิญญาณเศร้าเปียในมันละเอริสกาจาริคามาโรเปลี่ยนปากานีโมโจไลตะคุเวียงลาบีโกทีไลตะเกตุจงหลุดตัวลีดอเร จะรู้ว่าพี่ไหนเนาะบ่าวที่ว่ามิวยังนี่เดี๋ยวมิวจะมีที่อากูเล่าให้เองอารมณ์ง่ายไปหรอแก่ใจเลยไหมนบีอยากรู้ว่าทวีอะไรไหมเมียเจสูตียาเช่กงปากาตนาริวปูบิดอุซาเปิดตาเอากว่าเจ้าเราเมนต์บอกไว้ปออะคุณละล้อเสมาเมียวมาตัดเดียวทวีเมียมาตัดเฉยเฉยเมียวเฉยไม่ยุ่ยลาตนาในสุราโรเมนต์บอกเปล่าท่าไรปะ ไอ้ลูกพี่ไปทายเด็กกากูมาพูดแม่เนี่ยอพยพงูทัดตัวเลยดอเร่เลิกามาเส้นตัวเร่พนันตังกูอาจารย์ท้าจ้าเร่อุโซนางะชัชเชนียามาท้าเอแคนเจมาท้าทายตระหนักกูเปียยูเปรียบพากูพูดเอากูงูจีเร่เอาเด็กกาเล่ไปทายาพูดพี่ออกมาอพยพงูทลาเมลูเทเนด้วยตระหนักเปียยันเส้นเดินสาวนี่ดังตัวตรงอาจารย์ตีที่ทลาลากูมียาเร่ด้วยและในมีกูยูเว็บเอาเด็กกากูพูดจีเร่ อาจารย์เซนลีกานี่ยามาไม่ได้เว้นทอนทายด้วยกังสวนแลนบิโรนี่อะไรอาจารย์เซนลีกามาโรประตูมาไม่ตุยยาบีเว็บเอาเด็กกาเล่ไปเลียตาเป็นชิดดีได้จากสวีสวานในเอ็มบอกกูเปียจะลาบิโรเปรียบเอาการในจีโรที่เป็นยี่ตัวจ้าเนี่ยมังกูมารีแลนบากูชาวตัวเร่
Moga ancient Lugo, Lanya Lite Dra, Nyaswa, and Dolidore. Marana Sitamas Rapatule. Ailo Sore Adriga, Usona Gaunema, Bet and Tat Nilidore. Abian Bamaro Muga, the Pue Pue Yadoni Seri Shitide. Nima Ye Miba Riga, Mogo Neba Mani Tibio, Duaro Jango Mute Shrigo Piamia Pama, Tanda Tango Way Ubiro, Dionte Nitani De Tu. Now by Galarima, Lugo Denry, Pisi Osa Dewa Tantare Turi Dani Nine, Shri Down Jalo Kore Yama, Shri Kaga, Tedi Galari, Nuamwe Muri Nia Yadi Tratime Saipuya Nia de Kupia Bidi. Akumia Maki Galamaro, Lugo Denry, Nguiti Tantare Turi Dani Tainai, Gokai Bamavi Nitai to Mashibi, Tipin the Dori Gedu da Shri Dedra, Aku Shri Down Jalo Kore Yakwamali, Tedi Galari Nitai Nia Pikedi. Nima Layao Nitai Sema, Eddie Yakwa Drema, Luni Taimu Mamia Tetalu, where you yard it, Sima Lemia Kibi. Duni Taine Niyama, Boundary Langani Tuwelari, Landway de Kuma Pietoli, Lama Zine Mowilabi. Eric Lanima, Shane Bam Yaswa Gabi Shigiri, Goku Pinzi Shire Draja, Ethan Daisy Labidi. Nima Naro, Shire Gong Piane Nidia Daza, Ethan Daisy Mule Shire Draja, Eric Niago, Shite where you get an apiabidi. Bidia Bale can't send it ten day drama. Taikan Nata in the long sobby, the way the tune to Runi Tiny. Outama, Luni de Akanwini, Egan Shibion, Abodamaro, Sadi like the way below Tari, Sapa Kale Babidi. Sao a house, Sao a de Miamia Swaruku, Susan Tari, these are Brabai Sarile Shidi. Nia Nam Yama Yala Gedi, Shayan Pisi, Dodo Miaule Susan Tari. Nimanga, Kay Dwala Jingo, Watana Badu Pite Dran. Yama di Janandalia, Dwala gave Buyomagabini, Gavania, Dodom Yauba, Dwala gave Bubirori. Dani Maro, Nimama, Datani Arigo, Kayi Dwaya Mashi Dede, Aboda Akamabi, Madan Hanrigo, Lila Pashunidi. Do Tishu Lila Nidi, Madan Hanima, Lowo Yeranari, Pier Adon Punandalu, Now Danine, Mimi Meneta de Yandurigo, Totem Pesha Niyama, Lena Pier Adon Punine, Lowo Yeranari Adana Pierpiri. A to the Pier, Amutamiri Adon Bure, Sado Lezuene, Lusso, Sare Lowit Yeranarima, Lu Tago, Daisy Nine Yeranapi Adon Punainago, Lila Drishia Lidore. But tomorrow, Mimigo, Mimi Gagwayan drank a sound Pier Tatari, Naldo, Malo Moti Durine, Mimiro Yandurigo, Ube Damine, Dote Shilin Talidi. A mia apiano, a te drane dolagal, Nanlu Burima dolagal. Ailo Gedu, Marana Lavo Yeranarigo, Adon Putata, Shia Madani Madriari. Ailo, Lu Dago, Dapiama, Adon Puri Lavo Yeranarigo, Marana Lavo Yeranari, Lu Yeta Kovodari. Shikaga, Dakoti Lavo Yeranari Shigiri, Yaswa Pia Buna Muse, Sodiga the Tay Wissene, Mani Soda Lavo Yeranama, Pondagoti Lavo Yeranapiabidi. Lagang Lu Shide Aya Madamia BP Zombido. Lagang mabibene mido ma tuyu yi miyanayne yeranam yuda piyabiri. Izen na inga ma, shida da pa yema wisane laso ma li, marana laso da piyabiri. Shika ga yandure ne daikai de niya ma, daman lana dwi atong piyudalu, asiyan ne piyulow tari mo laso dwi, lawu yeranariu ba atong piyudaza madani ma dwi yang li dori. Atein ga la ma, nya ubay ngu zola ke bibi. Tipinri osaini de go gai la adrimaro, yudwalu la mashitalao genshin nibi, deisik ni dalye shinidi. Eri tenyao doma, mua da pwe pwe yuan taliya. Ajinga, yudwalu la nebari eri yakwa ma, lumasu tane, kwitagang zangdamima mashito iripi, deisik ni dat nilidori. Eri yakwa ma ni tane turimali, aloke sa mashiye, abiengu toli mashita bini, go tan goi ni mawe nili shitaya, shadi udu magane ate niumaro, Tanagabe, Aidagabega, Nita Swanet, Nita Lidi. Eri Tayado, Kaba Epia Lavogo, Tagadase Mounelari. Elo Gedu, Dambama Nyapago Udi Mounlari Tigaha, Gogai Lama Daniamaro Yeda Dalidi. Kanazaro Oto Zambi, Muga Antirigo Wissentari Ludonia, Gabuani Salari. Eri Donyao Sembiani, Tagama Bianguibi, Lalanda Piamount Dalidori. Gawama Senare Donyao Solo, Moga Oto Awinery Sound Tazabio, Goboma, Moga Ainzi Rigo Tongwe Tazari. Tabian Ninavomale, Ninaponi Datari Dra, Nitu Miwama Madina Zari. Dodo Donyao Ha, Lambi Mongi Drida, Gogai Landringo Shala Dalidi. Diri Gihago Yao Deka, Shatanai Zari. Erika, Tanzao Pozia, Mie Delongo Gai, Tandagaba Wago Yala Brio Midi. Baduri Le, Ede Riba.
Di cheng yao yin ete lam khan nao li, nao da ni ma la cha. Da ga da puen bhi zan ma, ma puen no ni ya ma rin tebo da bhi miro, ti ma ji. Ae lo bio ga, shi ma yen ni ye tu a, da na ne tau cheng ta la ya, chan sa apu ji ma ma lo wen no re dwa, chan da ga gu puen bhi ya li di. Da ga puen waro ma lu dong yao ga, chan wen dren gu wi, da ga gu bian bhi ta la di. Every now chan sa apu ji wa da ba re ko ga, ae da ga shi shi yao dwa, da ga gu puen kai la di. ฉันจะเอาพ่อจีเอเดนจ้าเรียกค่ะอดีตมาถึงการพูนไปดีถึงการพูนไปได้ไม่มาจี้ยแต่น่าจะเล่นเนี่ยวันละเรื่องต้องยากกว่าเนี่ยค่ะมารอเนี่ยลองพูดด้วยจังเลยดูดิแต่เราจำเลยเลยแต่ไม่ตีจริงเอเอเนี่ยตีรู้ไหมเป็นมาเลยอ่ะพอจะมาบ้างจะไปไหมสกัดเสียงนี่อ่ะพอจะมาประตูเรื่อยๆเลยมาช่วยเบาตัวเดียวแทบไม่ช่วยเลยไอ้ลูกพี่เรื่อยด้วย ฉันจะเอาพ่อจีเนี่ยไม่มากูจะเนี่ยมาทายใครไปที่เอาการสั่งนี่ดิจะเนี่ยเนี่ยการรู้อ่ะพอจะกูจะตัวจ้าระอ่ะพอจะมามีท่องทายด้วยกางสวมเนี่ยนี่อะไรอ่ะพอจะอะไรเนี่ยมาไปทายอาการการรีกูไล่หลังเพื่อนจี้ยาน้าสาวจะแข่งกูยาวตัวมาตีริมีกูจี้อะไรจะกางเพื่อนเนี่ยจ้าเลยค่ะกระเด็นบอมาไอ้เนี่ยตีริมีอ่ะทายอะไรลูนี่ยามาชอบมาลาบาร์เรตีริมีกูเนี่ยเนี่ยขามารอขนาดรถเมื่อจะมีตัวจ้าลีดอเลย ปลาเล่าจ้าเลยไงรู้ล่ะรอเนี่ยตะผู้เบ้ปลาเล่าช่วยไม่มาเที่ยวกูตามมาหรอน้ำมีเอาเสียเบ้เอ้ามาตะเขม่าเนี่ยโน่ยันตียาเมาอยู่มาเส้นสามีเจ้าละเนี่ยโน่มาตะเขม่าไม่เอาเม่เนี่ยโน่ประตูใครน่าเลยปูเรมิมเนี่ยเนาะไงรู้ตาวยันเนี่ยตะกูตะผู้จะรู้เรื่องเนี่ยตะลูกไปยาบ้ามเลยตัวมีอาตาลูกเจ้ก็แต่ยันไปยาเราอยู่เส้นสามีเอล่ะ ไอ้ลูกพี่นี่สิอาการเบาหวานมาน่าทัดยังกะวันลาบยานี่น่าทัดเวลาตัวเย็บยันหนามาเจ้าเสียกาวเนี่ยเต็มเย็บยันหน้าพงจะทารีด้วยลูกตาตมาเนี่ยยังมาเนี่ยลองพิวตัวลีดอเร่ไม่เป็นไรมันน่าเสียดมันลูกคอเร่มันน่าเสียดมันตาต้นยาต้นน้ำเลยวูทีนี้ยาวลาบีร์น่าชื่นมารอเต็มบุตรเตรียมบีร์กว่าถ้าลูกพี่ตั้งนานทารีตัวตั้งนานเนี่ยจะไหนเด้ตัวโต จีสังอ่ะมาทับเพ่แต่ชาวเนี่ยตาไม่ยัยแต่ท่านนี่รู้ละไอ้ลูกพี่นี่เสมามันน่าเสียดมันอ่ะอนาคตยาวลาบีเลวิงอูอาศัยอันเนี่ยทุ่นตาไหลลีดอเร่เธอข้าจะมาจะเนี่ยเดียวมาเจ้าเจ้าละละเนี่ยเบบี้ฮะแม่มาตีพี่นี่เสมามันน่าเสียดมันอ่ะอนาคตยาวลาบีเนี่ยน่าพอมาพ่อทารีเนี่ยน่าพงอุ้ยสวยไปเลยเด้เธอดูมากะล้าลูกใหม่จะอุ้มเห็นเช่นเดียวไม่เอาประตูใครน่าเลยเช่นเช่นพี่แม่พี่อ่อนตีเบเน่เนี่ยลองพิวตาเนี่ยจีน
เจ้าจ้างยืนอยู่ในพื้นเปลือยเอ๋ยลูกพื้นเปลือยปีรอมาอาศัยอันเนี่ยเลี้ยงงูทูเผาชาไลเลยดอเรอัลชามาเจงเงี้ยเดียดยังมาเลยเช่นสาวอพูจิยาตัดเด็ดด้วยตีเลยบีอพอนี้อพอจัดตัวเลยค่ะอพูจิยาเนี่ยมาทำอะไรด้วยกล้าหรือไม่ก็ด้านในใต้แขนเปลี่ยนดีดีดาวิเม่ไอ้เวเน่มันอยากเลี้ยงเชลบี ตายเพียงอย่างเลยจนเจนสวนตั้งยาวเตะโพจิและชาจ้าและก้าวงาไปใต้ขยะที่เกมาบีตัวการทารีทารีเพียงที่ขาเตะส่งตัวลีดอเร่นอกจากนี้มันอาไปเชิงอยู่ยาวดอกกลายแล้วว่าเป็นมาชีเดเจ้าจึงอาเชียวเพียสเซมีพิการเตะส่งนี่เดกล้าหรือไม่ต้องยาวตัวเยอะล้างหนึ่งกูเอรินิยามาชาติด้วยอดีตเนี่ยใส่เดตั้งตัวเลดมาริกาตัวเดด้วยเอรินิยาในอันนี้เจ้ามาชีเดเป็นแห่งกันเดกูตัวอย่างอาจารย์ใจอย่างลีดอเร่ เจ้าอย่างเล่าเทตุริกาลายเอาตะเรียนไปเรียกคามาโรอุเมจิงาอมูไลส่งดาวโจซาเวนดาวเวนชาปีไลเดด้วยซาเบลเลตอุเน่ไปเลยต้องยากุบาโคก้าเน่ทรักเคจังลีดอรีทวิเม่เอรินิยากุจะคาเรมาตัวทีเวเน่นิมาวเน่เองอุวิยาบีอจูจังอุปโยกาทบาริคโคลาเกลีดอรีนิมาวมาสูยาวเวเน่ตียังมาฮอดอลีอมูเคนุยส่งแซมพอร์ทเทเกซาริกูวาตนาปาเรตุพเชเดด้วย ไอ้ลูกนายอากูยี่ต้องมากะมาใส่มาด้วยไล่แหล่อากูยี่ปีเดียดดูดาบีสาวดาวจ้าจ้าเนลียี่กูเกตุเคมินีเดด้วยสาวดาวจ้าจ้ากันด้วยเรื่องมือรีสวยเนาะนิมังอุตุยาลิชิบีดีไปลูกอมูมิโอเลกูจ้าจ้าก็กำบ้ามาลูกเดียร์ลองต้องลองดูลูกต้องยาตัวมารียาลาเปียวชารีหัวยาตัวมาเวเชนิตยาตัวมาเวจะลูกเปียวเรด้วยสมมิโรเวยี่ตาสวานเนเป็นไล่ลาเลยดอรี ช่วยดาวจ้ามาอาจจะเป็นมาเผาทะเลแล้วตัวลีรีได้ช่วยไปกู้ตัวเมสุยกบ้าอีพยานแล้วมาไปกู้ยาวนายพิยาส่งดาวจ้าจ้ากันเอรีแลนด์ได้มองตัวยาไม่ได้เอเนงมาเวแล้วมาไปกู้ยาวตัวรีเอรีเนียก็ทวีกบ้าอีพยานแลนด์ได้เมียไปกู้มองตัวบากะกู้การแลนด์ส่งกูอวิยะมวิลาโรบี
mana pay kah tua la seni dia dua jam, karena cuma be, akhirnya dia ni aku yang dua orang. Daniel yau do, kah aku tenor ni ama ya tak kebi, kah mama seni dia, akhirnya dia ni ama ro, lu tu cuy yang ni jari, eri ni ada way ma, tahu ya saya beli cendera ripian sini, kau kain langsung dia ni ama, ni bi ni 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 ada mesti be ni, tahu kau ni cawan ni dah sejajar, atau cawan ni ma dah be ni de. Eric ni hari malu, tanya saya beli tu mesti beri, cuma bayi baru ni tu beri ada, terus sah bayar ni jari. Memangnu Eric ni aku yang do, data kian teruga, jauh dengan lenyu topiari. Mana kah alam ni udah yang Eric cakap apa? Senji jadi lah, jauh dah ni betul macam senyum mahu. Jelo yoga dah nak beli jari, ni mahu ya, jaga bahasa mahu yang ni dia turigo, nak aku sokai lagi, ni aku mau ya tarik dua, ni dah buat ni lah. แต่ช่วงนี้ยายมาเชื่อเรื่องเดียวกับไอ้หนี้จะเกลือตาเอรินี่ยากูประตูมาไม่ยาวตีบ้างก็เชื่อส่วนนี้เรื่องมีเรื่องบ่มาเชื่อเรื่องด้วยนายเราไปดีอะคุณรอหลายอย่างที่นี่เรื่องตัวเรื่องเชื่อเรื่องก็นี่อันนั้นมาเชื่อเจนแท้ช่วยทุนนี้ไปเพื่อเดือดแต่ลูกสาวเชื่อเรื่องไม่ด้วยนายหนอไปจังลูกตาสัวตัวเลยแต่ไม่น่ารับเนี่ยเสียไปแล้วตั้งชื่อเรื่องจ้ะนี่มันเรื่องส่งดาวจ้าจ้าร้อนเนี่ยเอาเก่าเส้นจีอะบ่มารอสาบเลงอ่ะมือกู
อ่ะพอมาเปียชาไลเดด้วยพี่อุปยานีทานิที่เอาตันยาเสียชีนิจาราวนิมังเนี่ยส่งดาวโจซารุกะตันยาเสียที่เอาสีแควบิโรเซเซจิชูจารีอารมณ์ยันอ่ะพอมาสุดท้ายยันอ่ะพงอุปไลโดมาต้องยังสโลกล้าลุมยูริพี่นิราวตุยารีนิมังอ่ะยันอ่ะมุยานีนักแข่งเชนิโกจิยองเนี่ยสิ่งเต็มบิโรตียาเจมพี่ดาวตุยารีกูว่ามาตันยาดันเจชิมิชิไลแลนชาปุยานิยามะเนี่ยไม่มาทูตุนทายตันยาโกตุยารี จะเนี่ยเดียวกันหรอเชื่อว่ามาถ้าได้ยาจะเช่ากูตัวอย่างเลยหรอเลยตีเนี่ยต้องยังสโลงอ่ะจะแต่งปากกาลาลูไม่ด้วยจีเบียเดียวยังกูว่ามาถ้าได้ยาจะเช่ากูตัวอย่างลูไม่กันได้เช่นเช่นตาจาราพี่ปองยาวารีตีเรามาอุบะมาสโลดีนี้มาลาเปียคาร์ได้ยาพี่เลยไหมเสียมีอ่ะพี่บ่าวลูไม่เช่นเช่นตาดำเขาบ่าวลูไม่เช่นเช่นตาใจเดี๋ยวเราโยกเสียมามลูระเนี่ยกาเลยเลี้ยบอยู่อ่ะใส่ทำมาไม่เหยอ่ะใส่ปาร์สูเน่ทุ่ดตะเขียร์เลยจะ
ก็จะสอนจะนอนเล่นดีจ้าวมาไหมเลยไม่งูซูจอนเนี่ยทุยาเล่าเนี่ยรอชัดเช่นไม่ตีไหนมูอ่ะเขาตีร่างเส้นเช้าไหมลีภาษาดีจ้าหนีดีเนี่ยลุงก็เปลี่ยนอุปยุทธ์หนีดีแต่ยาตัวไอ้มาเลยไม่เปลี่ยนหนีดีถ้าจังเส้นเช้าตีเดี๋ยวสุดตีจ้าเลยปูบีร์ตีจ้าเส้นเนี่ยส่วนตัวอยู่บีร์ถ้ารูปีร์นี่เนี่ยเส้นเส้นจีเมส่วนเปล่าเส้นมือเล็กสุดอ่ะพี่ตีไหนนะปอแต่เดี๋ยวว่าตัวด้านเนี่ยตัวเปลี่ยนตาบีร์
โกจอนซอยเทเนียอยู่ซาจะกูเลยเปียวเบาลูไม้เช่นเช่นตาจาราไม่เข้าผู้สูงเนาะจะเนียมาอันดูจันซีบูทำยาตายเนี่ยตาแข็งรับเช่นไม่รู้เช่นเนี่ยเตรียเดียวเสียดีแต่หน้าเดือดเกลี่ยแต่หน้าเทมาเลยจีพีเวชีดีเลยแต่หน้าตายในมองเท่าดอกน้าแข็งตอนเดนเนี่ยลูไม้มีเว็บเช่นมาบ่จะใช่แต่หน้าป่าเลยลูไม้เดียวกูแต่หน้าเช่นเช่นเดียดามเอาไปเนี่ยใส่ป่าเลยอัชชนเนี่ยทุ่ตาตัวราโรอันโอเสียไปเนาะเสียอยู่สาวเลยเปียวเบา ที่ต้องยาวสโลแต่ส่งที่ยาวยังละเช่าช่างที่ยาวเรศุราโรตีจารีพลูจังตีเร่ป้าจังที่ยาวเรศุราโรอาจจะไม่เปลี่ยนไหนเดียวแต่รู้ยังน้องจังยาส่วนหนึ่งเนี่ยสะตัวเดียวส่งซาลุยาเมส่วนเนาะแต่พี่ที่เนี่ยควรจะพลามาไปเลยไอ้ลูกพี่เอาไปเนาะแต่ลูกสาวพี่สีจะเช่ากูอยู่สังอาอาบอกูพี่จะจังลีโรเร่อาบอกูยาวจะไปเลยดูอาหลังนี่กูอาบอกูเต้นเต้นสิขันไหนเดียวไปเลยดูยังล่าจีนี่เดียวลูกจะเช่ากูบ้างคอเจ้าเที่ยวพี่จะเต้นตัวจารัง อะไรใช่ไหมสามเลงงูกันอนาคตยาวลาบีโอไม่ไรเดชเชนีปาชูดีเลยซ้อๆแล้วมาบอกมากาดเซียทาราแลมเนี่ยเนี่ยเสียรูปยันตาลารามาเมาท์ทาราเวลีเป็นแบบกูเมาท์ตาราเลยยาเป็นกูเมาท์ตาราก้าพานยูซาเลยพายังเลยบ้าสวดกุนอเมียวซาบะยาวงานนิยูยาวนี่เมางาสาวเทมายิ้มแต่ทางไอปีโอส่งดาวจอซาวดีเกซาริโอมาโมเนตาลุยทาเกปีโอจนารุจัดแบบกูขนาดตัวยาวเลย ไอ้ลูกพี่ก็เสียไปกูเปลี่ยนใจเข้าใจเลยด้วยเฉยงะมันเอาไปเชิงกูโจลนี่บีเปลี่ยนไปเลยเชิงกูมีอุปสรรคตามมีเนื้อเรื่องมาป่าวเนี่ยจะจ้างลูกอเมริกันเนี่ยมากูลนี่เข้ากาลากาลาลูกไม่ด้วยเนี่ยจะได้สาวลูกเนี่ยแต่มวยเนี่ยไม่มารีอันนี้มีอะไรเนี่ยตันยามีเปลี่ยนไปเลยเชิงกูจะได้สาวลูกเนี่ยแต่มวยจ้าเรื่องตัวเรื่องกูใช่ไหมหุยตัวละกาจะหุยตัวละกาไอ้ยาสการีเนี่ยขอว่าสิ่งยา
เจ้าสาวเล่าเนี่ยแต่เมื่อวันจันทร์พิวเรตุริโกอเมียพยาในจารีเนียกรอจะตั้งลูกขยากันนี่อาคุมยามาการาทีเอรินเมมาชินีเกจนาพิบีรีมิวเลมารอนักสักคนนั้นแหละฮะนั่นเมื่อจีซองสองจามยันชินีเนียพิบีรีสองจามยันลูกคนเดียดสาเองจีมานามารอตุริยาตเรนซาได้พิเคเรนัทได้จีเอชมาพิบีรี เอริไดจิมาใจเดียร์จีพิบิร์นอาการวิมยาสวาชียาอาการไหนมาเดี๋ยวจะเล่าในอาการมือเดลูมิโอปังโซอามิโอตามิรีเชจารีเดียวเจเนฮอเดลเปียวเวซายอนีเนอามูเรทันเนโตเซเมริมาเจจีเดรดอยองลูดันซาริมกันไหนเมงเวเจพีโซเนตุรีเนอายาชิอียังกันวีเจเจปองลายังเปียวปานิเนียมิโอพิบิร์น เอริเชงาตีจ้าเซเมรีเนเปียวปาเจียนตอลกาวหลังกษัตริย์พิลุลุยนตอลกาวเป็นชื่อลุยนตอลกาวเดียวดังอุตวาจารีเปียวเวซายอนิกาอาซาตาตุยังชายอมกาเวเนนับเป็นแค่หนึ่งมาเอริเลงเงินวิโกเลวัสวาโลกัยซาตาจังลีดีจะเดินไปมาโรซีปอปอเนย่านายเนเจตสามยาปยาเชจารีด้วยเวจีเนปาเรตุริกาเอรินียาเปโกลายาวจารี กลุ่นนี้เขาก็ยังคงมีมาเชื่อว่าเขาอยากเอาไปขยายต่อมาเขาอยากไปขยายสูบีโร่เนื้อมีขวดจ้ากันกลุ่นนี้อยากชีวิตก็เอาเท่าใจแล้วก็นู่นก็มีลาตะเคียนลูกขวดจ้าเลยแล้วก็นู่นละเอามาไปเผยฤทธิ์ได้ไปดูอยู่ไปเมื่อจะเอาเท่าเดนเนื้อมีเรื่องก็เอาเท่าเดไปดูอย่างตัวจีเอาเท่าลูกไม่ยานายเนี่ยค่ะเดี๋ยวตากันเรื่องก็ลืมไม่ไว้ทาร์เลย อเมริกาเงเจนสีเนี่ยเงเจนจอบีมีอเมริกาเปลี่ยนสีทามันทบมาเปล่าเขจาบีถ้าจังอเมริกาการันต์ว่าเชียงกงมีเนื้อเมย์ด้วยมาลงสวนเมย์จีลาเร่ก็ล้าลุไม่เนี่ยประมาณลุไม่ด้วยเปล่าเขจาพิโรเร่เชียงกงมีมาลุไม่ด้วยแต่แค่ท่าไหนข้ามาโรเชียงกงมีกบินต้องไม่เคยบี DIS ลูกขอบีโรเนี่ยผิวเยื่อเวนดันต้องยากาซีมันแข่งเวอเท่าจังเลยเร่ อาชีพอะไรไปเนี่ยน่าไปหุ่ยต้องไม่เคยทำไปอะไรไปงานรอแล้วมารอลาตาสาเรนียาริปาวเนียริพิบีรีเอริเชงาแล้วมารอเนียจะไว้มาเนเมจิลาเรลูไม่จะอุชิเกรีแล้วมารอพอดูตาพิบีรีจะนี่มารอราชนีเดเองก็การจะเซียงลาเรกาบมารอนิมาเนสงดาวจอสารนียากาปาลาเรสงดาวจอสวากาชูนิฟังมาเวเพเนแต่มาวิดีเนตาพิบีรี ราชนีเดอเอมาใจแข็งเองจะลองพิบีรีแล้วก็นู่นก็มีนาเนราชกาพยายามตะเลเนทรลาบีซีจูโนเซดีเสียรู้ว่าละไปยังเล่นลาลาเลยปากกิสาชีจารุเลยจะนอนปากกุญปิยามเลยราชมาอัตตาต้องเสียจวนใจเอเวชิบิโรเอลูอาเกนปาดูพิเดดวะนิมังอาตชาพยองไลบิโรงารุลาราตชาโมบ่าวก็กลายเป็นมากล้าต้องยังอัตตาขันยาระเมเลตเรนจาบิโยบ่ ที่มันมาเวทเรนจ้าราวาตีเดตองยากะเมื่อไปเนี่ยที่อาลูไม่ดีมาเฮาลาเฮาปารีตรูปาจังอัตตะขยันเลยปลุกจังตีเดสุราโยเมื่อตีเดมลาราเจก้าอัตโตจ้าอังเซนซานิลิโรเรย์เมื่อเนี่ยมาปัตตาปุสวยเนาะงารุติจนารูปยอบยาไปบุลุลิเมมาเฮาเย่เมื่อเลกูลูกูพยามยามลูกาเวเนพเชนิลิเมเนาะตรูนั่นเมรียาบัตุริเล่ต้องยังสลงอ่ะที่จะดันตะไวมาเวนิจาบารี ลูไม่สิ่งยังวันนี้พี่บีร์ภาษาเป็นอย่างอารมณ์ลบไปวันนี้ตุรีบ่าตรูปตุรีเลสราตีเรมลามันนี่อะอารมณ์ในทารีเย็นกว่ายงูจันโอตัวจีบีบ่าวีตรูนั่นเมรียานาเรซามีเนมังเซมากังสังอารอปนารีบ่าวีตรูปตุตัดเดลูเมนเทนเลยจันโอแทนพี่ว่าเมสวยโนตรูต้องยังอารมณ์ดึกลงยันเนอแต่แข็งใจรับเชื่อไม่รู้เทเนดีเนมารอตรูเลยตุยนี่จารีตุรีมาเข้าบ่าวต้องยังสโลง ไปรู้ลูมิโอริยาตั้งหลายเลยไม่ตีบ่าวแต่รู้ทำไมเธอถึงว่าตั้งหลายตาแบบเชื่อมาบอกว่าถ้าเธอรู้ป่าจะก็ไกลไปกูตัวทะเลสุราเมื่อตีตลอดตาเปียวเปียไปรอเอริคามาราเจก้าตัวตีตะเมียกูเปียวเปียงอีโรเร่แต่รู้ว่าประตูว่าใครทะเลรอจะนอนไม่ตีบ่าวแต่รู้ว่าเลยไม่เปียวถ้าลูไม่ดูมาทาร์เรสิแกนตะคุเวลีก็ไกลไปตัวเรกิสานรอลูเดียกูตะผู้ตัวราประตูเลยมันน่าเสียดแม้สุเรตุเวลี ก็กลายเป็นมาสองจามยังตะคุเชียลูรอบย่อทันใจมันน่าเสียดแม้สุเรลูว่าเอริสองจามยังเนี่ยสั้นๆนี่บางอย่างเลยแต่จากเอลูชาวตะผู้ตัวเนี่ยตัวตะแข็งอย่างนั้นเชื่อบางอย่างเลยจะนอนตีดมีอารมณ์ดากงเมย์ราเจก้าพี่เอเดนตลอดพี่เอเปียไปยันนางมาสกากุยังไรเดย์จะเกลือสามีเมย์สวยเลยพี่เรามาไม่เข้าไปสองดาวเนี่ยไปเลยดูยาสี่แกนสุดลูลูซูลูไม่ดูไปกันเลยแต่ดูไรหน้าอย่างเลยสี่แกนวิสุดเลย
Dangjang tuba kuba blusi lusi taga memia biosuri. Every now maro ni maune jozanole raja ingani bian twekiri. Tuna, she don lente ma pointare la pisa in the sango way, sata yeneme saga biozari. Kojon soye temi yusa jaguyo, biobao. Marana si de mansuri nemiaro, nemewa pepia mava. Tano se win sani raga. Narito donyago, but do kindly suravi. Thrua, zatanda wai mani zai lumai dribe. Thru dongo gong on dire du suye. She do a person down it needed to wai mabe, needed to whip him apple. Tanaru lape, down beyond, she do a person down put a tama, she did get you. Lele, did I only? Anima, delos are quenched to yana in apple. Ton out neyada, lape, down beyane, every nia, the wai mabe, she did get a rigo, tania be tania. Lele biro song san zizaya, Buddha town get a yado, delos are the cook yazan lirori. Buddha town get a ma, tana o uto oma, the runi yonet di twan kemene do. Turu zazavi, siaro titan in emia, digama, dines up punari tema bani lili. Badu punarali, dines up punedua, kidurum hobubia, a soya tana, a drink with abriape, dines amaro, a drink with gunner sonal subrioname bitari. Two times a couple really. Tanya doye anio, Ludia co and labiro. Togo do, Marana see the man loop your dore. Now do, Papia see mammy with same mountains up your piatra dore loop your re. Ara, digama dines up when hurry. Tabi may, Bayu asash damiari amumu with Piamaba. A drink when a badanido, Belay means yaba, a mere song songs and people knew that highly. Kamia gama, seven puri tadula ma bobia. They let say boom ribane. Tanobaga songs and says they look in it twinly, touching down to be by me. A cool little goony be that Jesu de Maribia. Maho, you know, a dog, kakake, songs and make it some you be. Tona, Uto Ongo no sabi, Gadema, the entry lazari. Gabo go yonder, sound out Josaga. Below the boy at the lee. A sour song, Madriari, Zodon to Kuko, sharp way in it. A sour out, Dreamaro, a song, Dribus Ramakay and Novau. Tane, do ye so ma bashi the laser repu, the arrow melutene. တလို့ပြောဆိုပြီးရနောက်နှစ်ယောက်သာကားနှင့်ပြန်ထွက်ခဲ့ကြလေတော့ရီအချိန်ကညဝိုင်းချိန်ကိုကြော်လာပြီဖြစ်တဲ့အတွက်ပတ်ဝန်းကျင်တဝိုင်းမှာအမောင်ရိပ်တွေဖုံးလွှမ်းနေတယ်။ဒါအပြင်မိုးအားလေတစ်ဖွဲဝဲရွာသွန်းနေတဲ့အတွက်လမ်းပေါ်မှာလူသွားလူလာရှင်နေတယ်။လမ်းဘေးတစ်ဖက်တစ်ချက်မှာဘရောက်ပင်နဲ့တခြားသစ်ပင်စီတွေအုံမိုးနေတဲ့အတွက်လမ်းပေါ်မှာတော့အမောင်ရိပ်တွေဟာပုံများနေလေတယ်။
ဒီကနေ့ကတော့အရင်ကလိုမဟုတ်တော့ဘဲထိုင်းလန်ကြောင်ရုံနေရတယ်။ဘယ်နေရာသွားသွားပါပဲလုံလို့တစုံတယောက်ကစောင့်ကြည့်နေတဲ့ကဲတူစိတ်ထဲမှာခံစားနေရတော့ရှောင်းကနေပြန်လာပြီးအင်းရောက်တာနဲ့တကားရီကိုလုံးချောင်းပိတ်ပြီးတော့အတွင်းမှာတာနေတယ်။အဲလိုနေရင်းနေမယ်တစုံတယောက်ကအထဲမှာရောက်နေတဲ့ကဲတူစိတ်ထဲမှာထိုင်းလန်ကြောင်ရုံနေလေတယ်။ အခုညမှာလေအင်ကိုစောစောပြန်လို့တော့လေမိတ်ဆွေတယောက်ရဲ့ပါတီပွဲကိုတယောက်နေရတဲ့အတွက်ညအူပိုင်းကြော်တော့မှအင်ကိုပြောင်းလာခြင်းဖြစ်ပြီးတယ်။ကားကိုကူရောင်းနေကိုတွင်ခဲ့ပြီးအင်မော်ကိုတက်လာစင်ပါပဲစိတ်ထဲမှာစနိုးစနောက်ဖြစ်နေတယ်။တကားကိုဖွင့်ပြီးတော့အင်နဲ့ရောက်တာနဲ့မိရီကိုဖွင့်လိုက်တော့ထူးထူးခြားခြားဘာမှမတွေ့ရတော့မှစိတ်သက်သာရရသွားတော့နောက်တော့တကားရီကိုပိတ်အရက်တစ်ခတ်ကိုတ
จะขาดยังพี่มองตัวเรื่องโน้ตก็แสดงเราตาจ้าร้องอุ้งโซน่ามาเอี่ยเรียงตีที่จะรอในเอ็มพีโอเวเน่เพียงนี้ดีตีรุ่มีเด็กเชลีวันยี่มีเน่เพียงตัวอย่างเปียนเอาไปมาใส่มากระยังเช้าเช้าเพียงนี้ดีนั่งเกี่ยมาวันยี่มีเน่จงดีกี่อะไรอาจารย์วิวันยี่มีรู้ตาพากาตัวตากูกากวยเป็กยี่เน่เตตุเตอตั้มเตตีตรงเลยบอกว่าเปียกี่อะไรวันยี่มีรู้อาจารย์วิวอะคุมาตียาจะน่าเพียบดี ไอ้หลุดยาโรเลยวันยี่มีเอ็กเซนยามกาวนาโรบีอัจเจนเวนบอกว่ายังหนีบีเพื่อเด็กวันยี่มีรู้เตียงเลนิสัยยามเพียงไหนโนบีเจสุชิกิดาชิกินาบีจำไม่ได้เช่นนี้มิวมาโรตัวเนี้ยเปลี่ยนไปแล้วด้วยบุษราเป็นนี่เนี่ยมันเพียงไหนโนจำไม่ได้ตัวว่างานในปัตตะเคบุโรงานเจ้าหนูอาลงตีนี่เลยจะเกลือตาที่เจ้าหนูเพื่อนเปลี่ยนไหนโนงานรักขับีงานเปลือยล้วนเลยงานเปลือยล้วนเลยงานเจ้าหนูตีนาตุเดียวเพื่อชิยาสุโร จะเกลือตัวมันชิโร่สวยงาจะพับจะตานามาชิโร่ไม่เชื่อมูมันนั่งสีดำลุ่นนั่นไม่ปีทายตัวเลยตัวเนี่ยปัตตาเดลูเดียวเพียบเชื่อมีจะเกลือวันยี่เมื่อชิโร่สวยตัวเล่นงานในลาบีรอปัตตาเสียจังชิโร่เราทำไมเราไม่เชื่อมูไอ้หลุดจุดจบก็มันเล่าแต่ในอาจารย์สีตะคุกเอาไม่แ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 จ้งสีเสกุลีดอเลย
Now do, Greenlandic Mawilare, Jadan Dawaima, Jesu Memunide, Lumai Kaunsang Rajane, Luwaswa Drisongbi, Lungya Dukuku Sikhangit Lidore. Tataro Mohbao, Gogain Lama Shide, Dirimi de Pile, Wanyamigo, Ata Kainzan Apchabiri. Rajagangli, a soya ayashi de yang si kaine alogo, Ami alobina game soino, Dudra, Titan and Wiarebi, Nabai, every ayashi agagwe, Taupanri, Shala Naima, Myoko Biro, si kaine logo, lakan gets an apchabiri. Tabime, Tendaluro Mapiakebi, Du si kaine de, Narit Samine, Mount Saino, Doyosalo, de Dwagazari. Elo de Gazabi, Nabai Maro, Uso now de ya, Soyense, Dayon Sedri, Bumia Lali Dori. Lumai don't yang a le bivaga, don't lay young lamo, drew up buvanida. Tata penny a dwa, same piano out penny me. Tabby me a coot at hero, do dra, to do tata madonzi ya devi. A cunyale a kango piao dani, a catagari go lonzo a baby, a can drink a winger, a nilly dore. A table out, a pio dale matiu, the son dia gala nuroma piano lara. A can drama, nya a me puenare dra, nyalong puenzi lai dani, jenny de to go miare. ตัวใหญ่ใส่เทมาเมื่อนักเสด็จมาสู่ตัวยาวลาลิเมลูเทนาโดเลมาฮอบีบอกว่าจะเที่ยวอุกังบอมาชงทารีอันยูตมีเดียวตาพิเศษไปดีเมื่อประตูเลี้ยวมีรอมาอุกังบอมาชงทารีบอกว่าสาวเพชรชายดีวันเย็นมีตาพิเศษไปรอดีจะมาเราไม่มีเราละเช่นจะมาจีจีเจเจเมื่อเรามาสั่งเกี่ยวกับมีอภิกรันและทับปีเกลูเลมียาบ้าอยากเข็บไปบีเลยอ่ะเข้าใจดีเช่นจะมาเลมียาบ้ามาไม่ชินดีดี ทับไปไหมจะมาสั่งจามีบัวยังนี่ลูกแล้วมาขนาดนั้นลูกพี่จะรู้ละไอ้ยังอาเซียนพี่แกปุ่นเลยสักครั้งว่ามันไม่รู้ละจะมาเอาไปบัวมีไปยังนี่นี่ฉันนี่ว่าไหมจะตั้งลูกตั้งสามสิบสี่เนี่ยแล้วด้วยตัวว่าไม่สุดเลยสักครั้งเลยอะคุณรู้ไม่ตัวแกบีละงาจามาหมาเรื่องไหมงาตะกุกเกจันบีเกเรจีซูริวงามันไม่เบาทับไปไหมดีเช่นนี้มาโรปลุกมาแล้วด้วยลูกพี่นายนั่นลูกงาจามาหมาเรื่องจะเกลือ แม่เดี๋ยวข้ายังไม่ได้สวยเลยงามาชีเรื่องเงินรูปปีบ้าเมย์งาเราไม่น่าเชื่อปานหรอกเช่นไปได้เงินรูปเลยไม่รู้จะมาอู้จะมาไม่ได้ไม่รู้จะน่ะแต่ถ้าอย่างนี้เราจะมาเอาไปพร้อมมีเงินนี่ใช่ปะเมย์จะตั้งลงแล้วด้วยตัวบ้าเมย์รู้เช่นพี่แกเรื่องการศึกษาอยู่ยอไม่ตัวแกบีละอุตส่าห์นางะป้ามาเปลี่ยนมาเปลี่ยนในเนี่ยด้วยยังเราพิจารณาเป็นจริงดีจ้าพี่อย่างนี้จะมาเอาเช็คเรื่องสุราจะมาเอาไปเอาเสียงบ้าเอาลูกจันทร์ลูกเลี้
ตัวเล็กสาวจ้าไม่พอยากขยันเลยจะมาเล็กสาวจ้าไม่พอยากขยันเลยทำไมพี่ๆงานเสร็จไม่ก้าวมาอีกว่าเอ้ยลูกพี่อยู่ไหนหรอเป๊ะพี่ป้ามาเลยโลกามาอายุอาสาสุริตั้งแต่หมดทุกชีเลยเชียร์จะมาเหยียบอยู่เส้นพวกเราเลยช่วยกันเลยจ้าพี่จะมาไปตีกันอ่ะพี่รู้จะมาว่าเลยพี่ขยันรู้จ้าวันไม่อยู่ไปไหนกันอยู่เชื่อเสียจะคุกคุกพี่มาหนีมาบ่มาเอาไปอยู่ละไม่เอาไปรู้จักนาเลยแต่ถ้าเราไม่รู้จักมา เชียร์ตะกุกเวียโยเจพี่เนี่ยรู้จักนะดีแล้วสกุลเชนที่เดียมละมรณะและสโลคอร์เรจะมารูปว่าเสนสะไปสังเกตและสบอและสตัวเย่กวนในมาที่อยู่ในเตจในเนสเซียอยู่เทตาร์เรจีดานวัฒน์เองปลุมาแอนิมพิบูอัตตองพิวเจเนสุเย่และสมาร์ตเซนทาร์เรพรามยาวอัตตาอุลันบิไลเมสุเย่เซียริยาพรามยาในเซนทรานิเลเมลีจะมาสาวจามยังอุยังโรดีแล้วสกุลมาตบาร์เรอยู่ตัวเกิดนะ ประตูมาไม่ติดอย่างเรียกว่าปีรถทารีจะมาเนี่ยตัวเองถูกตระหนี่เอาดีแล้วส่วนเนี่ยที่ปีรถตัดเพี้ยขึ้นนะสบวยตัวเองมาตีส่งเนี่ยตัวเองด้วยแถบปูปีรถมียาเกลี่ยอะไรป้าจังเลยสุราตีตาลาชาวจ้าตระหนี่มียากะเส้นยี่เบี้ยงตัวมาเว้นลิจาวิเมสาวจ้ามียงูลามารองเว้นลิจาวเลยถ้าจ้าตระกูตับผู้ส่วนเองสาวจ้ามียงมาปูปีรถอีดามยามยาตะลุยาลาบ่เอาดีใจแพ้ในยามมีบุญเลยบิเม ตัวใจเด็กสามนิ้วตะพี่พายเนาะมีบุปผาเปลี่ยนเลยตลอดมิวปอเว้ยยี่ไม่อยากเปลี่ยนเนี่ยยี่นี่เลยตัวมาเย็นนี่เลยปงมาลาป้าใจมาชีเบเน่เจ้าเสียงเก่าเนี่ยเปลี่ยนมิวพี่นี่เราเหรออุศนาวเดียวตัวพ่อปามีตัวเลยตัวจักรเลยอควีกับมียาในเตบีเนี่ยนายไปใจยาวลาวิพี่เด็กตัวเจ้าเปลี่ยนพ่อมาได้เสียงยี่แต่ในเลยบีมัวอาศัยมาพี่ยาวต้นนี่เด็กตัวจังเลยปังเว้นใจมาลูกตัวลูกหลานเกี่ยมนี่เลย อามาดูว่าเลยพ่อหนุ่มเลี้ยงชินีแล้วเชียร์สุดท้ายมาอามูแทงกีราสุโรใจป่วยเรนิโรจงเงยปุ่มมาบ่ฉันและฉันเนี่ยฉันตัวปัญญากูตะเข็บบุตรเลยทวิเม่
ရှင်ရခုတော့အတွင်းဝင်ရုံမျိုးတော်မှာချင်းမြခံနေရပြီ။ကျမဆောင်ကြမယ့်ဘဝနဲ့နေကြရုံကဖက်ဆက်ဂျပန်တွေရောနေကျမျက်နှာဖြူတွေရောအတော်များများအစိမ့်နဲ့ထိပ်ပြီးတော့တက်ဖြတ်ခဲ့တာအတော်များလေ။ဒါလေရှန်သူကိုနေကိုဟန်နဲ့တုတ်တင်ခဲ့တာမဟုတ်ဘူးလား။ဒါပေမဲ့ဟွန်းဒါတော့အတိမပြုတ်ပေးနိုင်ကြအောင်မလား။ရှေ့တန်းတော့ပါသွားပါရဲ့။ရှန်သူတရားမှမတတ်နိုင်မယ့်ပြန်လာရင်လေသူရဲ့ကောင
ฉันดูเรื่องนี้จะเอาตัดไปเกเรจะมาเอาอยู่ฉันเนี่ยคงอยู่บ่มาเต็มไปอยู่ละงาเจ้าแม่มาเรื่องวันยี่มีเจ้าพี่แม่ที่เกี่ยวสารีอาฉันจะเอาจะมาจับปากพี่เกี่ยวบ่ไปอะครูที่เลสโซเน่เตยามเยียนตัวฉันพี่เนี่ยจะโดนเสียมก้าวมาอูไม่เชื่อดูแลเนาะดูแลเนี่ยงาเปียบไรไหมไอ้ลูกพี่เนี่ยมาไหมเจ้าอยู่ใส่ด้วยจ้าแต่หน้าไก่ไทยแล้วมาแต่สั้นๆตรงนี้เลย วันยี่มีอารมณ์แต่หน้าเนี่ยใช่ท่าทอเลยเจ้าอยู่ใส่ชีเฮมาจูเวนีเนี่ยมาเวียนนี่ร้องเอริใช่มาเวอาการบ่าวว่ากันเลยนักท่าที่เอากระช่างเวลาเวียนีเจ้าเสียเก่าเนี่ยเต็มเมียนเนี่ยพงจะทารีมรณะสิทธิ์แม่สุดตัวพี่ปีเลยเอริตัวยาวลายเข้ามาร้องอุศนามาลุ่นแล้วมันยังนอนเรตุเย่เช่นนี้ก็ตัวเบาตัวเรด้วยอาการด้วยงูเจ้าเนี่ยจ่าเรลุนยาวสลงงูแต่หน้าเนี่ยเจริญ ตัวเดียวแต่เช้าเช้าเนี่ยตาอาจจะมีปีจีสังอารมณ์มาทวีเอริใช่มาเวมรณะสิทธิ์แม่สุดตัวอนาคตยังลาบีแต่หน้ากูอยู่กาหน้าเบิกกูพิจารณาไปรอมาพิจารณาดีไม่เอามาตาเบาแต่พี่เมย์งานรุ่นเนี่ยปัตตาเคเรจเจ้าหนิวมีตัวเอาเนาะเสียดูข้ากูใจแค่เมย์เปียวเปียวสูสูเนี่ยอาจจะอยู่หลายเรื่องเลยแต่เราเงาทบียนาสเวบออกมาพังกว่าเที่ยวเสียยี่รีกูเทไลกาสอนเอางูไปไล่ดี เสียยี่เทนเอ็ดว่ามาตามเว้ยมีจะจำเป็นมาเรียบจะโน้มตาป่านี้มาตาป่าวอาจจะก้าเจ้าหนิวมีตัวบุลาเป๋สีได้แค่มาบ้าพาเลยมีอาทิตย์เสียอยู่เสียไปเทมีรอมาตามเว้ยพี่นี่ละเสียยี่มาหัวดาวตัดติดใจนี่เนี่ยงานยังตอบยาบ้าเมย์เปียวเปียวสูสูเนี่ยมันน่าเสียทำไมงะเสียยี่เนี่ยเงี่ยวตอบยาปีรอมาอุศนางูแกมปีพี่ยาที่จะเข้ามารอมันยังตาเรด้วยเสียกว่ากูอยู่ปีรอมาตามชาไลเด เสียยี่มาเสียยี่มีมโหเป็นเนี่ยโชว์อินี่เลยเสียจะมีตาเพี้ยไปเลยแล้วดอกวันเย็นวันเนี่ยมรณะเสียดมันโอกาสอภิญญ์อุปยันทรัตตาจารีเอริกาจะมาอุศนางเลยอัตบีมาล้มยาวลาเรตุเดียวเกตุเพี้ยตัวกาเทเรตุจูเซนซามนิโรเบเอียบอกกูจะก้าเอลียาขณะจะมาเวเนเนชายชายเอียบตัวลิโรเรอภิญญ์ประมาณว่ามัวจะเพี้ยเพี้ยยานิเซตาชิติเรจันนิตนา เอริจึงอาทวีเดตเรนซาเนจานเอริมาทูจาเรตเรนตะบกบาลารีอดเวนเวนเดียวเผาเปลี่ยนเปียสีโตตรีทางกุยาลิซังอาคุเนสเดมาลาสเดียงทางต้องอยากคนคุเนโดตเรนลาสังอาเยงเอ็งอันนี้ด้วยจะโนดูตเรนเท่าทามาปีปุเรทูจาเรตเรนตะบกบพอบยาปียามีสุดงเชมานิกาชังกอมิวปสุนดาวมิวเนตเรมาชีเดกรีแลมานิทายเนอดเวนเวนตะอุมา แล้วก็ได้ด้วยในทางต่อไม่มีประโยชน์เดียวกูอาจารย์มาแจ้งสิมูตะคือเพียบว่าเกี่ยวกับเจ้าแล้วก็ด้วยว่ามาเสด็จนายทูจงสวามุทังเกเรเปียเสด็จมาอนาอยู่ปีอาจารย์ว่าอยากดูกูและแข่งสาวยาเคตอนเอาไปมาเลยนั่นไม่ก้าวหนุยยาชีเกว่าเจ้าจ้าเปียฉันก็มีโอโชยไปมาเลยอี้ป้าอยากยาวเด็กปกูจะอุปเชดเปียลืมยาลีสามุขยานเร่ปกูจะอุเล็บเชปีเร่ที่กันนี้มันก็ไอรีปกูฮะอาการตะแคงมาทลายเร่ไม่มีประโยชน์เดียวกูเลสเวปี อาการดึงหัวคอตัวเองอาดามาใจเย็นโจซาเกเรด้วยไม่ผิวกาโอเฮอากุญีตางเกเรด้วยเจ้าแต่ชาแค่มาลุยยาวลาใจอาการนี้เอริกเกซามาปีสีตัวเกเจ้าตัวต่อประสบดาวกามายาสเวอุบาเดนกุรายอมูพ่วยงาสงสารเสสีสาวยาเลียบยุโรปนิยามาเจ้าสุยานเนตตาสายต่ออาจารย์เวนจะยาวเพียสีกามูอุบลีเนียนีเสสีเอเยยูเจมพิมาดา จะยามยาตามุชิเมเทมาเจ้าจะโนดูทะเลสาไรมาเทมียูซามีบาเจ้าไอ้ลุยตาพบยาทางเลยดิเอริตเรงูจานเนเนตเรนซาริกาเนนพงตเรนเพเนพบยาเรด้วยโฮลีจะจอจอบเชตวารีโทตเรนพยาบีเอนามานิมาเรสองดาวจอจารุมากาเนปสองดาวกระเดกุตัวกาชาสเวอุบาเดเนตัวยาวด้วยสองบีอาโจจางโอเมจารีอุบาจิงาลีแล้วก็นู่นเนคเคมันตีจวนนี่เรด้วย แล้วก็ส่งแสงท่าพิธีมีอาจารย์ยังรู้กูเพียงเปลี่ยนไปเลยด้วยอามูพี่ได้รู้ว่าแต่แม่ดูมหัพพุยาอาจารย์วันเดียวเพื่อตัวนั้นมีอาอุศนาวเน่ขมิ้นรู้ว่าตู่ตีลูลา
ที่เรื่องเว็บพิวามาเว็บเสพพิวามาโอ้เจ้าแทนพิวามาสวยเนาะเสพเอาตามเพื่อเจมเพ่มาหัวเนาะไอ้ยาเต้าตามยาตัวลุใส่จังตัวลุตาที่พิมพ์มีพิ้งอะไรลุก็ชัดชัดลุยาบาร์เลยจะพิมพ์เมื่ออุบาเดงะสกามัสตีเวนิสเวบอมาชินีเดียกว่าเทม่าเสพยังเล็กกว่าพิ้งอยู่แต่ตามมีเจเนติกามีเงียบีโร่จะพานาพาพานายเดียพิวามาสกามเปลี่ยนสตีตัวเซซีจีโร่ ใช่ป่ะเพียงเล็กน้อยเลยไม่ดูยาวน่าจะเช่าไอ้ยาเต้าตาเลยไม่ดูยาวเลยเป็นเสียเจ้าสาหร่ายต้องท่าเลยเพียงไหนน้าบ่แต่แม้สวยเนาะตัวลูมิโอเดียวก็แต่เราอยู่เพียงเสียงเงี้ยกิสามิโอเล่ามาเหมาเบาเพียงเสียงเลยเปียวเปล่าเอามือเพียงเดียวมิโอตามีเงินเนี่ยไม่ยาไม่รีเซนลูกคอเลยอัตตากาหน้าสังงานในเราเสียบีเอริได้มาเวนีดาวาเวยังเอารถตัวเจเคเมนตีจวนนี่ใจสโลไอ้แกแค่มีบาร์เลยได้จังไหมจะลูกเพียงตานี้มาบ่ อันนี้ตั้มยาเลยเดียวเทนี่เดียอุซอนาวเซเวนซานในบางสิ่งเดียเอริมันเป็นไปอย่างรออภิญญาทนารออุซอนาวงาอาการเบาหวานในทวีอาการเนื้อเวมอภัยดานในวันไรเดียอาการดวงอยู่ยาวดอมาจำยังบอกตรงเลยบีอาจารย์อารามาเจมูจูซานในลูกโยเร่ที่จะก้าวมาอีโน่ปมมันมหัศจรรย์ใจเลยเจ้าเล่ดลูกเวก้าวช้าช้าจะมาเลยตัวลูกเดียวก็ไม่มาเดียวอารมณ์เสียหอดเนกเลดวีมาเปียร์รสตันในเนี่ยไม่มาเร็วอาจจะไม่ค่อยรู้ยานในนาเบลี นอกจากนี้ยาเป็นส่วนหนึ่งที่ว่าเราอยากใช้ในยาเช่นด้วยจ้าลูกซึ่งไม่ใช่นั่นหรอกคู่รูปเช่นเดียวกันเบี้ยวจะเต็มชิวอะคุณมันน่าสนใจเพียงอะไรสุดหรอว่าเด็กเราอภิมียาดีเด็ดปุ๊บสาดบ่ดว่าใช้ช่องนี้เดียมุยานะมีส่วนนี้เดียเซมิเลกูดาจวนพานิยามีกงวิริยาเวียนในจังเลยหรอเลยอุตส่าห์เราเสียวันนี้เซซีจิโร่ทะลุจ้าจ้าปาดุยาตเลยเปล่าบ่าว เซมาจามาโรเซพาวเปียนาเลมิชิวอาจารย์มูนิดาเป็นเซจามูนิยาเลมาดุยาวทวิเมตคุโรทูจามูชิเดเซมินิรามิโลเปียวกาปุกันนิดลมยุบเซนิยาโรดุยาเรียบยาอะคุอุซานาเปมาทาดเลยเปโลเยยูทาดเลยขมยาเลติดาเบียจะโลลูเดียโกเชเชเยยูโลเปียวามเลยตัวโกเยยูรานเนจูกาเลยารูจาบิโรโตเปียวามุเตจาราโปอะคุโรกายังแกชเชเมกลิปะกุเจเนอา เบี้ยวโซ่ในแต่งท่าไปแล้วอุซอนางก็ตัวเองมาไปเจ้าในท่าทารีอามูเทชาร์เอสโซย์ชารุอาชาไปแล้วยิ่งแค่มาตีใจเนาะมาเทมาในเสียเย่เนี่ยนับผิวเรียตรู้ลุโซย์ไปดอมาดูขยามาเล่าเจ้าตรู้ปากกามาในนามะนิมยูยูในอากาเกะไปจาราลีน่าดอกปีดอมาบาเวนิมเอาเนจอซารุเล่ไปส่งดาวกากาเนียนทรายลาจารีกาบอยาวดอมาส่งดาวจอซากาจวนเวออุซอนางสุราทรูจาจามรานาสิเดเมสเรลูเดีย ตู้สิยาวลาบีน่าเชื่อลูบูดาวกับเทม่าอามูเป็นนายลูเว็บเชื่อเมทเนนอโกโลนีเคกาลามาชารูจีจียานีเดปมาลูมิวาอัตโตนีดาเวตัวเว็บเชื่อมาปอเสียอ๋อเปโลยูซาเดเลซัสซามูยูโรชิมาบะกุนซาติโอจะคุณเนตุคุซัสซาปิโรซันซาจิเมโซเอพีเดคุกุโรยานามาเวลีน่าจะเชื่อกาอุซอนาวเนปตาเดอาจารย์ยาสเวนิโยยาตลาวซงซันจิบุโรลูเลมี อากูเปิดตัวจำเลยกูจะจากกูเปลี่ยนมาละจะน้องจ้าโดยยาเลยเสียชีวิตอุบังกาวนี้ได้สิวตาปูปีเกอไอ้ลูกพี่เรดว่าจ้าโดยยาแรงกูไล่ปูปีเบียนเอาเปลี่ยนทัวร์ตัวลีโดเลยนี่มามาอุบังกาวเนี่ยเขมีเย็นนี่ถูกเชดเบียนเขยี่ตัวลาจ้าเรคามาเลยอดูตะกอตัวลีชีเลยอุบังกาวงาอัตงาเสจจะอยู่แค่ตาชีเดียบีโร่เขยี่เวตัวเรคามานี่มารู้เนี่ยดูเย่มาแต่มีลายในเนื้อ ตัวนี้เนี่ยมาจ้าตัวอย่างแล้วมาชีเดพงี้จังเวดเรามาชีเดเอาตัวลงมาที่เอาเทนี่เดือดอุบังกางาโร่แกมีอาสาในเวสับเจียนยาเดียวนายนายชดชดลีลาบีจะร้องยาวเลยตีจวนนาเลยเดือดเปียงเลยลาลาเล่มานิมาโกจอซอนเนี่ยเป็นสนามบักกับยาไลเนี่ยเวลาเกิดอะไรกูอยากท้าเลยยารุเนี่ยมาหาดาเลวเดอดวงเวดียกูตัวอย่างลีลาเกจ่าเนี่ยทำไมเอ๊ะแม่มาเว เสียอีไปเทมาปูน่าลิมยาชินิลารามาตีเบาเนาะปูน่าชีเสียมลูบ่าวมันน่ากาทเรนซาเรจานีเรมาปาบิกเรียที่ตรงนี้ลูไรตีนิจาราเวลีมองนี่มองนู้นไอ้บักกูตัวเองที่เกิดสาบเชื่อผมยาราบ่ด้วยจีดารางเก่าเนาะพี่จีบุรามลูรัลเอาเสียบ่าวเสียอีพี่รามมาเรไอ้บักกาสงสัยพี่รับยาลาจาราทุจาร์เอ็มมุมยูมหอบุลาแต่แม่น้องเหมือนเทมุนเนาะปลุกจังเลยเดียวเทนี่เดียดวงเวียนเดียวกา อัตตาต้องเสียจอลาเพชรชีดีเดียอยู่เก่าจะลองลุ้มยว่างวยมิชีบีเม่กงดูเนียดูชินีมาโรไม่มาเที่ยวกับลูจันลูแต่เราเยอะเพียงเสียมีเพียงลงนี้เสียมามาลูรามามาเว่
อคือเขาก็เขียนการลาสุรอไม่มาเรียนรำลองจงในการลาไม่เวลีถ้าจะจะลูกก้าวไปไหนในลูมิวาตาลูเชียนแล้วก็ไม่ตุเรียนมาบ้างนับไปอดีตจะไม่อยู่จะลูกอพยพชาเจเนสโซนเลยอคือการลาป้อมมาบ่เสียใจอ่ะพงศ์จะมาทำอะไรดารีเลตินียาเวลาสาวสาวอพยพจะลูกบ่เบี้ยมจีบีเมตุยจีตินายนาเวลีถ้าจะ ที่เอ็ดเวนเฮนส์เรลูว่าชาทาร์เรียรูร์อามนาในลาวลูโชเปียเซมเจลับิสุมาโรเป็นนี่เนี่ยมาตัวอยู่ตายอยู่เพื่อนในมุสราโรแค่แม่มีดาวโบเปียวเปียวเอ๋ยลูไม่ได้ด้วยนิมาวงาตัวที่เกตมีอาเปียนเปียวไล่ไปรอมาอุกันกังเย่เทมียนจะโกเมลีเร่เกสียงเย่เทมียนจะโกเลยเปียวเปียวเจ้าเทมเปียวเมสุยเปียวกาอัดใจเจ้ามูลาเซเปียวตาเปียวลูกเชียร์ลูกตาเพื่อเชมเพื่อเม่ทำมาโมเย่ สิ่งกูเปลี่ยนเลยสิเดสิ่งที่มีอยู่จะเปลี่ยนไม่รู้เท่าไหร่เป็นสิ่งเจ้าดูในโพสต์ทาร์เรสิวามิวลาอันนี้ใช่ไหมเอ้ยอุมาก็เวทเจ้ากับมองในโพสต์ทาร์เรสิวนั่นเองเวทต้องไม่สวยอาจจะสิเดยามยาต้องไม่สวยเนาะสิ่งที่ยังชาวชาเพียบอยู่มาเก้าสัวหรือตุยันราเวอุราบาเปก้าเทเดตีเวทจะมีสวยแล้วเพื่อชาวเนตูเร่ต้องยังเลี้ยงเนยทำไมจ้าเชยสวยต้องยังเนาะอันนั้นมาว่าเก้าสัวจะเก้ายาวลาบีน่าเชื่อตัวราเวลี จารอที่มันแค่ไหนเราเอาเชื่อเราก็กูตัดตีตัวจารีแต่สิ่งลุบิสุรามิวปนอแต่ชูสิริยาคุณอาจจะต้องพิจารณาเรื่องการมาเลยแต่ไม่เมื่อเต็นท์ดอตลามาต้องไม่เนี่ยยามยาต้องไล่ไม่สวยสิ่งก็ไม่ใช่หน้าเชื่อเราแต่จารีแต่สูสิ่งที่พี่วงยาสวยอุซอนเอาสวยหรือว่าไม่มาเนี่ยปฏิบัติเราไม่ใช่ไหนเราเอาเชื่อเขาเรื่องเอ้ยสิมิวต้องเก็บเชื่อหรือไม่เอ้ยลูกจะกับพี่วงนี่สิส่งดาวจ้าจ้ากันเนี่ยยังลาลีรอเลย อันนี้เป็นเรื่องกูจะว่าประสบการณ์เกจิยาอุบาจันตลาฟงซาปิยองอาจารย์จารีอาจจะเว้นอุซอนเอาเดียวดอกที่ชาบีเดฮึอันนั้นจะนอรู้ลากเอวมาเลยเดตัวจ้าอย่าเอาเอ้ยลูกคอยาอุบาเก่ามาเลยลางลีโรเร่นี่มาโน่จะด้วยประสบการณ์เกจิเกิดมาตัวจ้าบีเนอเมื่อเข็มเชิดเกรนแรงกูตาตัวจ้าลีโรเร่แล้วก็โน่ยาวตัวเราอุบาจันเนปเลยจะชูกันยังในจาระกูจุยารี จ้าเบี้ยอันนี้เป็นเวทีมาลูดชูเลยจุยารีตัวเรียงลาเราอุบาจึงอับยูเร่แล้วว่าเราไม่เตะเดียวเสียรู้สึกจีบเรามาเวทีใครโนเมไอ้ลูกยูเร่ด้วยอโปจลาจารีจะกล่าวว่ามาเปลี่ยนที่อังชินีบีแล้วก็โนกูอาการดึงเอาเวงเวงไปไล่เดออุซอนเอาลางะจะมีปอมาเปลี่ยนนิทานเลจ่าตีสองในเจมเพจีเนื้อลางะอาซามจะมีทันีบีภาษาอาฮามาอันยูดีทันีดาจ้าเบี้ยเวทีเรื่องจีมา ต้องยืนไปเลยส่งไปนี่เลยอาจารย์ยังเรียกว่าประตูที่เราส่งนี่ยาประตูนี้ยามีมาเช่าในที่ตรงนี้แต่ชัวร์มาเช่าเต็มไปอาศัยไม่มีที่รับใช้ไหมท่านน้องแต่กูจะตีอย่างเราตีจ้าเลยแต่ไม่ใช่ตามมาบุอาศัยจ้างเต็มเพราะจะดูพี่นี่แล้วไปนับว่าต้องยืนอยู่ตรงนี้มาทันที่จะมาชิวไอ้ลูกพี่อาล้างหัวเสียใจเลยค่ะมารอจะกูลองมีที่ที่อยากจะมาดูยาไป ส่งดาวจ้าจ้ากันอาล้างหัวเสียใจเจ้าชู้ในเสมานิมาวงาอาการเจนี่เดนี่ยามีมานี่เดตุริโกมีจิตนิโรเร่ขมยาตีตมยาเปียวเปียไปเปล่าอุซอนเอาสเรลัวเอเซซินี่ลูดิอาปาเวอเมื่อตมีวินเนลินนิดาเกมฮารีเมื่อเคเนปิตนาพิเดจาร์ฮ์ฮามาฮอยลาลูราวเทนิมิดาเอริปิตนาพิลูอาคเนมานิโรตุคเนียออดานิจาร์เร่อาคุมนาปัญญาโตตุคเนียสุสุวาออดานิจาร์เปล่า อาจารย์ประสบการณ์เดียวอาจารย์จะไล่ด่านี้ไปเลยดูยาวลาบีแต่ก็อภิญญาในเพียงวันจาราลีแต่ก็ป่วยนอนรออาคุมีอะไรแต่เพียบไปรอตีนีนาดูยาเร่ดีแค่ไหนมารอจะชาบถึงมาชิมนิวนิมังอาจะชาตีลูเรอจะชาจะโชกุเมียนไปรอส่งดาวจ้าสวาสีเอาชาวลาเร่เอรินามาอุบังกังเลยยันนีดาเจ้าเทนเอตายมาเวสีจะมีมิวลุนตัวไปรอตียาราปลุกเสียมิวพิมเลสียอีเชนซองพิวอาเมสวยเนาะ กามาเนตัสไนเนสิมิวเพลเมดีเซียอาจจะต้องนำเขาละอาตัดที่อย่างอันนี้เป็นไงลูกล่ะตีในมาเร่เพื่อเสียมสูอาจจะใช้อย่างตัวอย่างอาจจะใช้ไปอันนี้พี่อย่างตัวอย่างอันนี้พี่มาเวแต่เสียลงไปสุรามิวบ่ไอ้ลูกพี่นี่เสียมาอุบาจึงอาล้างหัวอาตีชาเสียใจมาจันเต็งจันเวียพี่ลูกพี่เนาะเชิงเวียงพี่ยังเสียใครในลีเดย์เสียงยังลูกเพื่อเสียใจไม่สวยเนาะตัวบ้าเจ้าตีเรศราตียามาวะ ทำไมจะลูลูมิวเดียวกะบ้าเจ้าจะลูซีมิวเจ้าตียาเรศราเอาเสียไปเอรินาหนีมามาอาการเวดเวงโง่เวียวปีรอเซซีจะชูเร่
เอริคันมาอุซอนเอาจะอุเรนีเดอแคมเปเดตัวเพื่อซีเรกาเสนอจะทำมือชีเบสต์เทรนนี่ที่ตัวเลยมีมีสาสาเราไม่ชีบีไปเลยดูยาล้างหัวเตยูปีรอเส้นตัวจาริกาใจแคมป์ออกมาลุ่มชีรอบีเอริคันเตรียมมารอนิมานุต้องยาวตัดเจงเอรีนิมังอารอเลื่องเลี้ยงเสียสติจ้าดูเพื่อเดตัวด้วยเดียมีเดียมีอายาวิทูริโกเสียสติเสียสติชูเสียสติเลยน่าจะนิมังมาอุซอนเอาเอคันเตรียมเอาไว้ยาวเจชูเลย เอริแคนเดรมาร์โรสายสเวกเรเน่ตั้งชาเปียสีตั้งชนเอโดอเวเทเรเนียงแกปิโรตลองชินีเดย์นิมังอ่ะอเวปิโรโกพูนบีข่าวทารีอเวดูเน่ใช้ทารีอเวดิวามาจ้าชาวเพจิโรเล่ทูจามุมาดูยาบีนาดอมาสายสเวบอมาสามีสารานิโกเซซีจิยังกันนี่เอ็นสเวตคูจ์มาแม่แดนสาวตคูโกจุยารีนิมังอ่ะสาวโกพูนบีโรยีทารีแม่แดนวิโกเพจิเดย์แม่แดนวิมาอังกฤษบาดานเอียดาทาร์ แต่เราไม่อยากอารมณ์ในตัดสายเนี่ยนี่สิแม่แดนวิตาพี่เจเจเนียมาโรอารมณ์เกี่ยวกับเนี่ยมาตัดสายเนี่ยแม่แดนจะชอบกูจุยานเลยด้วยซึ่งเว้นสาสว่าพี่เจเลยชีแม่ทารีเยสเวก้าลงเกดิลาบายด้วยมายีแม่ทารีเชสเวรีตาพี่เจเลยมันมีอะไรไหมเนี่ยวันยี่มีเนี่ยเปลี่ยนจุยานเลยตัวจันเซมกังพี่มีต่อเลยเชนียป้ามาไม่ได้ไหนหนอบีงั้นสิวเจ้าเสียกาวน้ำยันพงจะทารีมันละมาสิเดมันสุดยอดเลยตัวงาเจ้าอารมณ์ตีนี่เลยตัวประตูเลย มาจากนั้นเอรินก็ตัดตัวยาไปแล้วแต่ช้ามาจากนี้อารมณ์ในตัดสายเนี่ยมาจากจะโชว์ตัวยาโรเร่นิมังก์สาวกูเปลี่ยนไปท่าไหนไปแล้วอาจารย์ยาริโกสั่งสั่งด้วยจอนี่ละอุซอนเอาเตยส่งยาเจนด้วยเสียงมาเสียงเสียงชัดที่ท่าไหนค่ะอุบังกังแค่แม่เบี้ยวสุดเลยด้วยจะตัวมันเตยมันในจังตียาเร่กามาอาดูซีรีอารมณ์จนต้องมีเรื่องเสียงงูมาขนาดไหนอาจารย์ตียาชนะพี่ไปเลย นิมังเย็นนี่มาอุบังกังส่งดาวจอสารเนตุยเดค่ะเอริจางูเวเปลี่ยนเปลี่ยวเลยเสียอีเปลี่ยวเลยได้มาเวกามาอาดูซีรีอารมณ์จนตั้งมิโลมาชิมเส้นเพียบอยู่อาทิตย์ยาราลุเซซิชกาทลาร์เลยเปลือมยาโจตีนี่สุราเปลี่ยวเบาโชว์ลักษณะเอาใจอยู่ในตีนายมาเลยจะรู้ตีวงตีมิโอริยามยามยามมาชิวอาเซมิโลตียานีเซมาอาซามาโลตียานามิโอเวชิเดอาเซมิเรตัวนักแข่งวิจารณ์ในเดเซมาโลตียานี่เราหาผิวทันในปีภาษาการอันยูเดทันในเดเด อาสามาเลยเดี๋ยวเราลักษณะมิวตุยันจะเดลีแต่ใช่กามาอาดูซีจังตียาหนามิวเป็นลูกแค่จ้าตีนายเลยแล้วเราเปียวเมโซย์เตเรตุยเอโกคณะเอาไปมาตู้ยี่ดิชเวนี่เลยถ้าตีเรามาทลาระมาเตกี้อาตาไอ้ลูกทักคนใหญ่ตุ้มตีนายมุลีทุ่งเส้นลายละแต่ช่วงลุงเอลุยเอริยาโกนิโกเห็นในทรายเราจ่ายมาฟูลาจ้าแต่แม่เชนิมิวมาตายยานายนาวะอะคุณลุงอสวนทัดเดซีมิวตาวไปเองไม่มาเดียวเอกุญิมบาเวเนมียานายมู เอริกาจามาเมติกิงาอุซอนเอาเดียวได้เทมาอจูนิไทเนเมริกันสุเรอเมียวตมิโออาจารย์อารามาพิวยันโจซาเกบงโอซัสซันจุยจอมิลีโรเร่ทัพเพนตูทีเซเรโกฮุยเตียคเนียโจต้าเคราเวพิยามิเซซันพิยาลาเรเทมาเมริกันสุเรอเมียวตมิโออาจารย์อารามาโจซาเกียทัชจัมพิยามิทัชเซียยูมิยามิอุซอนเอาต้องพิวเกเรซีวากะในงานจ้าทัพเทอสวันทัพเทซีมิวริมยาลาเฮ้ยเมมิเทมู ในงานจ้าเซียริอาจะเล่าไม่ได้สักผู้ไม่ได้สักตัวอสวนตัดที่จารอเลยประมาณเซียริลามาเชียวเลยแต่ลูกอสวนทัดเดซีริอาอะคุมาปอรามฮอบูเชคเคกเรียชิเกเรซีรีพี่ว่าไม่สวยเนาะที่เซียมิวริอาแต่มันลุรีอะต้องพิวในเนซีมิวรามฮอบูเชคเคกะเชนเบเยเนนันเรนดูนันเรนดารีอะต้องพิวเกจารีอะแม่นอที่เซียมิวริอาเชนเนปามยาสวากเรกะอีเจนในงานมาซาดีอะต้องพิวเกจาราเบอะจะเล่นในงานจีพีซีเกโรอะต้องตีเบจังเอเรตุริอา เนี่ยนั่งอยู่ยาวตัวเกจารีตัวนี้ดูเชียงกามียาเป็นยาเรื่อยปาตัวเกจารีเชียงซีจันวิยาเลยตัวนี้จะไปเรื่อยปาตัวเกจารอเอ็งดียาเตียวซาเรนเรื่อยที่ยังไหลเอ็งดียาเตียวกับกามาอาดูเซรีอะต้องพิลาปูบิลอมยาเลยเฮาเจสยาอีเชคเคกาเตียวนันอริมากามาเนปัตเตเดเกซาริโออุซาเปสามเวจาราริอันยาอีจุยบุเรเตียวปีมาเชมเบียเนนันสันจาริเทมาเตียนิโอพิอบีเปบู อภิวเซนิโอเลเจนเต็นจาปีเร่สองจามยังหนุ่ยชิเกเร่นั่นด้วยสองจามยังลูเบคอเร่เฮาเจมังนิมังเย่สองจามยังสุเรวะฮาราอูจะเป็นแค่มาซาเตอต้องพิวเกจาร์เอลุยตาพิโอสุจาบิเม่เตียวพิมาโรเนปามยาสวากริยาต้องพิวเกจาราเบ่ถ้าจ้าสองจามยังสุเรวะฮาราฮาเตียวพิยานีอูซงต้องพิวเกเรวะฮาราลุติทาเตเน่เฮาปาร์เร่จะนอนลีลามีตลอดจ่อกามาอาโตเซรีเนปัตเตปีเตียวตมารอจีพอซาเตซีริยา อดอลิโออสวันทัดเดลุลิลาด้วยชีเร่เตียวแนนเวนตมารอจีวิทาเกเร่เชียงซีปิญญาริโอเนปามยาสวาจาร์เอที
นอกจากตมารอเรียสับปีรอต้องพิเคจาราเลตุยารีเดี๋ยวนั้นเวตมารอจีรีต้องพิเคเรศีรีเปล่าต่างอสันทัตเลสุราจันนอเลติดตันเราดอติทาวารีแต่เสียอยู่ไม่เอาเมจันนอรุปมาปีมาโยเชี่ยขารุงะนั้นเวมาอโมทังเกเรตมารอจีรีชีเกจาริมฮอบุลาชีบาอามังโจจวนเยเชี่ยอาจารย์เนี่ยเปลี่ยนเปลี่ยนเนาะวิบาดีเลยกงมังเขมารีเมนั้นเวมาสังจามยันเตนันุชีเกเร ไอ้ลูกเต็นแอมยูริชิตาลูกามาอาดูซิริกูสเปเชียลพอสเซตเต้แนนเวนตมารอจีวิเลชิเกราโบเอริเทมามาอวิเตการาซาพยาตมารอจีอุเคสุราเลอปาเวนโบมายาไอ้ลูกสุกาเชลินเปียวปิอังลีโรเรย์ทัชเช่แนนเวนตมารอริยาเปียนุยอาจารย์ไลบิโรกามาอาดูซิริพอสเซปิโรสตานิจาร์โรเปียนุยดูคามยาวจาวไลย์พิดาโบมาโจซวยเมนดอมเมนซุย อคูอัตเรื่องเวียนอุซอนังโลเพียงมีในจังเกียร์ตีราโบทับิเมเปียนสุโรนันด้วยมาอภิวรรีมีบิอารีอัมยาจิชิราสุโรอัตชนายายาตัวเกลีอุซอนังงาโรอคูนีเปียเมตุเนมตุโรมัชิมสันเพียบิโรตีเกียราเชคเกะนันด้วยสังจามยัยอโชตโบนิยาโรอัมยาจิชิราโบสยายเยตาอุซาบันเชมเปียนเคสุโรนันด้วยมามีบิอาบามยามยาสวาทับิโชคชนายโชคเกจาราโบทัจจ์สังจามยัยสันลันวีอัมยาจิปอบาเคราเพียมาโบ ทับยี่อัตเรื่องอุซอนังต้องเกเรเซียลงยินอันเดียชินายเนี่ยเมนโดเมนต้องเกเรเซียมิวพิมาปอนอ๋อบ้าจังดีเซียมิวต้องบีรออัตตาเดียวจันซีตัวทะเลมติบ่าวตัวตะโบเนตุเต้าตาโรห้องเมมเทมาวแต่ส่วนที่เอากาอัจจะกายมีอัตเรนได้ตัวอะไรพี่นายมาเร่แต่ชานี่เนี่ยมันจะเป็นเนี่ยดีเซียมิวอัตต้องบีรอตัพเชดเอียเวจ้ากาเมติเกมาอัชเชดเวอจูเนพี่ยังลดตัวอะไรพี่นายเนี่ยลีตัวเมติเกมามีรีเคสุเรอเมียวตามิวอัตเรียนมาจันซีบูโจซายเนี่ย กงเต็กอัดเอาจ้าตัวเขียดตาจีบีโร่อัตเรื่องเว้นตีเรื่องมัวโร่อัตเรื่องทุสนาเบ่ส่งดาวโลเดตตาเดชามาเยี่ยนสัสสัตเตอัมมูมิวรีอัตเรื่องทริบูจงมุกเกบารีทับิเม่เดลูทุดูซันซันตันิมิวโร่ที่เด็กขับไปทริบูทีเดดีเซลตุลบอนเนตุเต้าตาโร่ห้องเมมเทมุโน่เดลูตีเมมันตีโน่เปิดเต้าปามเล่กุจอสวายเมติลูเต้าตาพิเศษพิมาโบจามาโมเย่เดซองดิยากาอัตเรื่องมาตายลูตา ตัวเราไม่เล็บเชื่อเชื่อมาบ่ไอ้ลูกสวยเนาะบุตรทองแกเจ้ามาตัวกูไรอันมุ่งพูนอะไรมันน่าเสียดมันสวยลุยเล็บเชื่อเชื่อพี่ผมยังไงเนาะสงสัยเนี่ยคุณสามีเราไม่สวยเนาะแต่พี่เนี่ยพี่ปลามาบ่ชาสเวียร์พี่ยารอบพี่มันเลยเบาจนเราลุยเดียวเนี่ยตัวตุยานี่เมย์ประตูเลสยาอัดเรื่องเว้นอุซอนเอาเนี่ยเขมยันนี่เดียไม่สวยเดียวบ่เว้ยตัวนั้นไม่ยามอริสเซเน่ตัวเลยยารุยากันจีจียาไทยลุยมิวจัดเดียวบ่เว้ย ไอ้ลูกพี่ยองเปียนะนี่มาเนี่ยส่งดาวจอนสวรรค์เนี่ยมาจอกันเนี่ยตามเส้นพระมหาชีเดียชีตาตะคุกตัวจ่าลีโรเร่สุยายองเปียพี่เดียดว่ามอริสเซงโอลักเอาหนี้เดียได้แค่มาเป็นเส้นเต็นตุยารีมอริสเซงะลักเอาหนูกูเอเกมาเป็นเลขาด้วยส่งเนี่ยลักเอามาเนื้อผิวกาบยาตะอุเพียบร้อเซลโชยีธานามาชารูเจเจตะคุเนตดาวเวนแทนสาวนี้เดียดู อาตาต้องสั่งงานเนี่ยเว้นจะเล่าตามสิ่งที่พี่รอเที่ยวตัวเรื่องอุซอนเอาเนี่ยด้วยบ่ด้วยแบบจะอุเล่พี่ไปเลยจะนอนในเมนีมังลูกเข้าไปเลยตัวส่งดาวจอสว่าด้วยอะไรวันตาไปเลยจะนอนมอริสเซมาบ้าจวนลาจาราเลยจะนอนบลูกุนีไปยามเลยอุซอนเอาตัวเรื่องจะไปเล่าไปดูเชมาเลยจ้าไปเลยตัวเรื่องเลยเซมิกามาอูมอริสเซงาอุซอนเอาเนี่ยเขมยันนี่เรื่องไม่สวยที่อยากรู้ที่อะไร ตัวเนี่ยเป็นตัวพิโรธูดูจ้าจ้าตีท่าลิมยาเชนเลยเปียวเปียไปบ่าวมอริสเซงาชัดเจนมาเปียวที่เบเน่กับบิดันสิกรัตเลโกมินีพายเออดอจาวเซนซานีเดย์อุซอนเอางาลูกาวเดียบาเวตัวบ้าตาตัวเอเอเนลิชิบาเรอาเลเดียตรีมาโรจะนอนเนกลาตัวจ้าราเพชิบาเรจะชาทูจ้ารามิโรมิชิบาวตัวมันเต็งงาปวดท้องกระเดมาแต่งจัดคู่พนักงานชิบาเรเอริจาวยอดตีบาดละ ขมิ้นรูปย่อมาเวทีใหญ่เลยตัวเนี่ยเปลี่ยนทว่าจาระยินละกูกล้ามาตัวจาระน่าสมัยจะนอนที่ตลาดตัวเอรินเอาไปกูกันไปกูตัวให้รู้ตัวใหญ่เลยพวกมึงเรียนพี่ว่าไม่สวยกูกันแล้วเนี่ยมาตีแต่สองจามใหญ่จะคุ้มชีเดลูกเอาใจหนุ่ยยาชิยากันหนุ่ยเนี่ยหนุ่ยเจ๊ชนะเลยรู้เรื่องตาตีแต่ละคะแนนนี้อ่ะปอโอเคอเมียวแต่ไม่น่าเมียตีรีไม่รู้ใครอุซานามาเตะเก่งอ่ะตัวเอรินเอาตัวดีเลย เอรินยาเปียลังเรียตุ้มยานาเตมกามูจีไลไม่นิราเวพัฟเฟตเลนเราจะนอนเลติดสัจจะมติอยู่แต่เล่าที่ใหญ่หนอตัววิเก้าไก่ป้ามาชีเดเองอุเบตัวปีรอสองแสนจีไลป้าเมอคุลูกเปียเปียปียาจีสุดเดมารีแล้วบอกไก่แม่เชนเชนเลพเชดอตัวตัวเซมกามาวถ้าเช่ตัวเปลือกเจ้าตียาลังเล
แต่เจ้าเดียวกันจะสิบิตาลุตียาราบะมาตัวเกี่ยมขมยาอากุญีตาวาบาวเมียเดียวบะพี่นายน่าสวยอากุญีปีบาเมียแต่ชาวโมบาวอุซอนเอาเยกุยยาสวยนิวตีจันลุช่วงพ่อเองขมยาลุลาเกจารีตัวเนตตาใส่ในไฟเรียร์เส้นเลือดทับปีบาเมียอากุลาอากุญีปีอาเจซูจะมาเลยไอ้น่ามอร์เรสเองเอาโนซาปีรับยังเกจารีโรเร่แล้วตอนนี้ย้อนพ่อเองกูยาวดอสองดาวจอจวากะแต่ชาวโลกเกซาปอนีเดียด้วย นี่มาเรียลเทก้าเนี่ยเว้นจีมียังงูตัวลีโดเร่มอร์เรสเองย้อนถ่ายเนี่ยแข่งงูยาวใจขามารอแล้วก้าเนี่ยเส้นเดมันตุยาลีโดเร่ตัวอุซอนเอาเนี่ยตัดใส่เนี่ยไฟเดริกก็ทบีเดด้วยตีจ้าสะเพยมาลีลาคุยยารีเอริมาแดนวิมาเสตาลาดวิงาปมูปวานเนี่ยเดียวปีนังเกมิวมาตั้งเว้นทันสังเกตเลยมาแดนคู่กูตุยารีตัวเดียวปีมานี่เก็บปุระเวตัวแค่เนี่ยมาตุยเดทายมาวันยังไม่สวยเนี่ยเมื่อคู่กูยิ่งถ่าย วันยังไม่สระเดียวด้วยแม่ลิชเชียนแม่มิวเวบลูมยังสั่งแค่ราวเลยไอ้ลูด้วยตอนยังเนี่ยมาจะมาลูอาเดอชาลาดูกูอยู่มาตาบีรอมาจะฟังงูเปลี่ยนเบก้าเวจิมยาโยมาเปลี่ยนทรายเคลีเดเวจิมยาโยนี่เองงูเปลี่ยนโนเบเน่ก็กลายเป็นปะกูขยี้สักเคลีก็กลายเป็นปะกูกล่าวตรงยาวตีเดอหมูเพียบีนักไม่ยาวเพียดอบี แต่ชาชนวิมานั้นไม่ใช่บทด้วยเชยสวยท่าตัวเลยเอรินาไม่รอมาเข้าไปถ้าจะจะนิยามมาเชิญเชนี่เดียโพจิเดียกูจุดเดียดว่ากากูเย่ไม่มีสงสารจียังลีโรเร่เอรีโพจิยาทรีทูจูพามาเปียมเปียวเบยันจะเชิญใส่เรามาชีเดียได้จีตะลงูและโยทูพยาเบตูเลวตูเลวนี่ดังนิมังอาเลเอรีเชิญชีเดียนิยามไปกูกามังลาเบชันบาวามายาไลเดชาดกามาไปทาเบอปาวามารอยี่ดิสายปงมาเชยมาทาเบ ถ้าเจ้ากาบ้านี่เสียงปีร้องถ้ากาบ้ามาเยี่ยดงาเทนี่ก็จีดองเลยลุยลุยที่ก็มาดูยาบีถ้ากามาจีนับไปมารอลุยเป้ากาถ้ากาจะเชื่อชีเดียด้วยเอรินี่ก็ชาวตาบีต้องจีเดียค่ะเอรินี่ก็เป็นป่วนวารีด้วยจึงก็เว้นไล่ดีชาวเวงาอัดดอมเป็นเจ้าเวนี่อัดด้วยมารอเนี่ยมาแล้วเอาแต่เป็นว่าเป็นจีบีกาชินีเดียด้วยอัดด้วยมาชินีเนี่ยน่าท้าทายจีก็เป็นอัดเป็นปากกาเนี่ยมันมีนายละเอาลูกอากาเกวไปท้าตะเกตุชินีด้า ชาวเวเนมาเลยลุยลุยจีมาดูยาเรด้วยถ้ากับว่าเอาชาวลาเรถ้าจะจีเรมาไปท้าตัวเลยเสียงตาเสียงทางเรด้วยอัดดึงเอาเวลาเรได้จีเรมาเลยจะอุดยามาดูยาเรด้วยได้เสกยิ่งแต่นี้เลยถ้าเจ้าหนีมาง่ะอัดเทโกชาวจียาสเวบอมาเพียวเจนทาร์เรจีสายพบยาตบยาโกจุยเรด้วยหลังจียาตีริกิอาสุเรนเมโกจุยังลีโรเรสายพบเพียวทางไรด้อช่างอุชามาดูไหนไม่เพียงเดียวดีเทเนตัยกาตีริกิอาสุรารมันนี่บี ทวิเม่ลูเรียดที่อามาไม่ชิวทำไมเจ้าลูกจุยจ้องยิ่งอปอจักกูจะลาเรอปอจักกูยาวจ้องเลยลูยิ่งลูเจมาดูยาเบเน่ได้เสกยิ่งตานีดังเปลี่ยนเป้าเตรียไปทางเรด้วยอัดเรียมาเมาในปีหลังนี้เองอปอได้มาอาแคนวิชิตจ้องเลยถ้าเขาเรียไปทางเรด้วยถ้าเขาไม่ถ้าเขาพูดงาไล่หลังไปรอเจ้าชิวเลยเลนี่อามาชิวเลยแข่งหัวพลายเด็กค่ะกระเด็นตะลุงเน่อเมียวตามีอัดต้องสามเจ้าซีรีโกจุยยาเร่กระเด็นว่ามาเปลี่ยนเส้นทางเรเอียกา เชียร์เลยยังไม่เปลี่ยนเป็นสีดีเนี่ยมากระทำเรื่องเว็บบิโรอัดเรื่องมาหรอป้าหลัวเรื่องวิศวะจะโชว์สีดีดีแต่เนี่ยมาชีนี่เรื่องแมนจิงกงพอมาเลยอลาเปลี่ยนเส้นเนี่ยมาอัดต้องพิวเรียเปลี่ยนสีจะโชว์สีดีดีด้วยมาจากที่มีการเมื่อเอริแคนเนมาอเมียวตมีเดียวในไทยตัวเรื่องสุราตินายปีโรเร่นี่มองอ่ะเอริแคนเรื่องมาชีนี่เรื่องเปลี่ยนสีรูโก้จะคู่เจนไลน์เจ้าชูนี่ด้าแมนจิงกงเอาไปมาชีเรื่องอันสุดคู่โก้พลายเดียค่ะ สัญญาตะคุณเนี่ยทาร์เรสายเวก้าตะคุณกูจุเรียดแบบเชี่ยวอยู่ปีรอนจีไลเดสายเวปอมารอมันยิ่งมันยาอีทาร์เรไม่มาเลยยี่ตะคุณกูมียาเรอพี่ตีเจย์แนงเก่งหัวลางเกบ้าสาขาจุดูลีเบจะไปเมะนิมาวเขาเนี่ยมารออดุริกาอัตโตเป็นเชียร์ตัวเบแนงเกี่ยฮะอุซอนเอาเนี่ยปัตตะเคเรนิยาเอลูซอยเนาะที่เอ็นจีมานิทายตัวเคเรลูดะชูมาเลยแนงเกี่ยเนี่ยปัตตะเรตุริพเนปีรอมี ชีทาร์เรสานเอามารอจะส่งตะคุณเนี่ยพีทาร์เรด้วยอายาเทนิติโอตุยานเรด้วยอะไรอย่างเนี่ยทำใจไรดีเทนิเดียมาเอาไว้แต่แหนมเพียบีรออายากูกูเล่ปอนิดีเมมชีเดียจะใส่ดองตะคุณเนี่ยสามยาปอกูทูชายาสามยาปอโตเล่จะใส่ดองยาปอนิตะลมยุบเชนิดังนิมังะสามยากูข้าเอเทกูเทกาแต่ชาเตลงซาเรด้วยลูตุยานไล่หลังชาคุยโตเล่มาตุยานเรด้วยเอาเทกูเปลี่ยนเซนาร์เร ตัวเปลี่ยนเส้นหาโรเอแกมาเยี่ยนี่เด็ดไม่มีผิวดีอากูตัวยานี่ด้วยเอออตัวหลีโรเร่ถ้าเจ้าเสร็จเส้นลาบีมันนี่มวยหมายยากามีไรเด้ไม่มาดูเลยไอ้อาจจะมามียามาบูลาเชื่อมาดูเลยพระเจ้าอควิมชีเวเนเอเนโกเวเนียเลย
Jangan memari. Jangan nama ni malu kore. Di nado way mah pilih ni amu kini ni betul biro sesi ni ni. Di ni ujang larawa. Walasa kau down cembi me betul mama tu yalu. Aku lo kau bawa ni kau mimi awal jangan memari. Tada siapa pelai dia la. Jangan apa pelai dia mau bau. Tapi me amu kini ura sesi kau ya bari. Tada kamyah betul le. Jangan nama ya somya keti lo kore. Di ini pasien dia bawa. Tapi me jangan ruah di time mama ni bau. Hubat tungguan jualan mana dah? Aku rasa sih masih gaya terhadap lulusan jadi dali. Tetapi yang ada mahu turun ni tuan titel. Bila sudah suruh ngapir ni tuan apa? Tiri mesuruh ambil demi dia ke usang biru ngakira. Aku terus beli yang tuan cakap le. Ayah ramai tu. Nanti awak ni pergi beli biru ngakira engu. Lama sih di bawah biru ngakira biru biru tuan cakap. Terus beli yang lain suruh yang kamyat titel. Tiri biru biru biru. Cuma tenor terus bawa biru biru hubung miao. Tiup biru kan lazai luar tenawe, bayang le surat titi cacaro cemam tiu. Terlalu tiang la jisu demari, tetapi miang me, terus di mana dongga, sendiri yang pula, miang pulau. Ni mau ye mu yau cipiro, somya ketiya ba, mati mata piang lai lirore. Bacaan terlalu miang le, tetapi cacaro mau pulau, terus di mana cacaronga, aku luwe, kane lazai ederu miamiluwa, cacaro pama mati pulau. มติว่าลูกก้าวไปพยอนี่เรื่องสมยาเกตีเอ็มหูยากะอาลงตีนี่เรื่องหูยามีปนในลีโร่เร่ทัชชะตัวเป็นยาตัวจ่าเรื่องสุราอยู่ตีบาดละตีพยพยาปีบาเชียตัวเจ้าดอลลี่เซงเวนซานี่ยาเวจะมารอจีบกูมีอารมณ์ตีพยาปูทำไมตีนั่นเนี่ยเดียวดอชีเร่ตัวจีมาเชนซาวพี่เนี่ยมีนี่เกเรตัวเวเชนตัวเนี่ยดูรอตีจะน่ามีจีบอไอ้ลูกพยาสูบีสมยาเกตียาอับยังกูพยาทัดอ๋อนี่มามาเนาะก็ไล่ตัวลีโร่เร่ อภิเษกก็ยังรอเอ็งบอกว่าเนี่ยมันนิมวยมาเยี่ยนี่เด้แต่ยังลืมอยู่อภิโยจีเดียกูจุยังลีโร่เร่ตัวที่ชั้นมาเนี่ยเนี่ยต่อจากวีตัวนั้นไม่อยากอู้อันลงลูกคนเลยเช่นที่จะน่ารู้ตัวไม่จีบอเอ็งลูกพี่สุก้าสมยาเกตียาเช่นเดียมาเปลี่ยนทรัพย์ตัวลีโร่เร่เอริกาจะมานิมังอ่ะอภิโยจีน่ากูชาวตัวกามีไรเด้ที่เอ็งมางานนี่ต่างรายลูเรจังหูตีจันลูกบ้าขมยาตัวจังพามยาตีเด้เลยเจ้าตัวเนี่ยชั้นเราเอาตัววิญญาณสาวชาวราสุร ฉันจำไม่ได้เลยเอ็งบอกว่าเจ้าหนี้เราเต็มที่อยู่ทับเจ้าตัวเปลี่ยวเปลี่ยนตัวเรื่องสุราอยู่ขมยาตีละป้าเจ้าไม่หนีอะไรขมยาเปล่งละเปล่ยดอมเอาเปล่าทับไปไหมตัวเนี่ยพัฒนาเจ้าหนี้เส้นเวียนสายนี่ลูกเจ้าการเราเต็มที่เปล่าขมยาเราเส้นเวียนสายเนาะนั่งเกณฑ์ที่ไรตัวไปส่งจำไม่สวยเนาะตีจะเนี่ยเจ้าหนี้ตีไหนเนี่ยหัวยาวดอกเปล่าสักตัวยาวระวังเลยขมยาตีจะนำมาเปลี่ยวเกี่ยมาเจ้าก็จะคุยเราคดีปีมาเพลย์เมย์เ
ကမီလီခမရတောင်းတဲ့ကလေးကိုပြေးနိုင်ပါလေအဲလိုပြန်ပြောင်းလိုက်တော့မှဥပလုံဆိုတဲ့ခြံစာအဖိုးကြီးကသူ့အနည်းကိုတွေ့ကြလာပြီလေတံတူတူနဲ့ပြောလေတယ်ခမရနန်ကင်းကိုရောက်တဲ့အခါမှာတရုတ်သမားတော်ကြီးရန်ချေးဆိုရတဲ့နာမည်ကိုမင်းများစုံစမ်းကြည့်အဲလိုစုံစမ်းကြည့်ရင်ခမရတွေ့ကြတဲ့သူတွေနဲ့တွေ့နိုင်ပါလေခမရနန်ကင်းကိုရောက်တဲ့အခါမှာတရုတ်သမားတော်ကြီးရန်ချေးဆိုရတဲ့နာမည်ကိုမင်
จะลบย้อนไปดูอุบัติเหตุอันน่ามาทว่าตอนนี้ด้วยนิมังเลกาเนี่ยไม่มีเนื้องบยาลาเกลี่ยเลยเองงูยาวตัวมาอันสวยเดียมายาลาเรศสายวกูมาบลูเนสเซซีจีเดก้าสาวยาบอมาเทนี่เดียมาลักษณะตัวเนี่ยพิทาร์เอียพิจาวจุยยาเลยเองนิมังจะเดียวปีฮะเนี่ยมีเส้นตัดตัดออกมาเหอะป่ะจีโทจูตัวยังนี่เดียเนี่ยเกมยูมาเลยแต่เจนิคามะไม่อยากพูดที่เนี่ยมีแต่มีรอมาเหอะปี นั่นเกี่ยวกับลายยาวเด็กเนี่ยมานิมาวเนี่ยดูแต่ชาติยังเลยปาดีดีสาวดาวจ้าจ้าก็เล่าดาวเวนิชินี่เด็ดแบบไม่ไล่ไหนลูกอุบะก็ไล่ลาจนาพี่ปีเดตัวเนี่ยฮะที่เอาปีอันนี้จะเซนั่นเกี่ยวกับยาวเด็กขามารอเต้นโดเรเด็กกูแกจะคุมาหุ่นยาวเด็กกูจังเลยดีนั่นเกี่ยวกับยาวปีไปลูกเล่าจำเลยมานิมาวเสียใจยันที่เอสเตอร์อยู่ไม่เนี่ยสงสารจียามีชีตีลูกละไม่ชีรอว่าวจะเป็นเคกเรียจะเป็นนิตาลูตีเกบิลูกพี่เร ทวิเมตุเนปตาเดสตันนีโรจันิโอมาโบจิอาราจิมาเลเอจามอมยาบาวกอลอนีเนเจเรียจิมาและเจนชินีติโรเดต้าแคนุยาเนเนเซนิโอเนลลาวดาวทาวจินีเดปงโปเรโดจาเนเนพิวรีเอลูลูเทนอมาเลโซยาติเดทรีเนรัลลูชาจามาโบเอลูปิโอโซนีเซนิมาโนชิเดเจโคแกนดวงโอกราคาสตาริวยาวลาเรตโรเนตุเนเนพิวยาชิตอุเลปาลาเร แต่นักการสตาร์ทเรื่องยาวหลายด้วยเจ๊กูแกนด้วยมาชินิจายลูริมาเทเลนในจางลีโดเร่
ใส่เสื้อกางเกงออกทั้งตัวไปอาจจะจ้างงูมีเมียเนี่ยกางเกงสั้นชิลล์มาเลยปุ๋ยเนี่ยเอ็งเลยอยากเสียดีอาศัยมีปีรอดตีตัวเลยดีเจ้าก็แกมาเจ้าคนเดียวดูดีเสียงงูเปล่าวะดีเจ้าก็แกมาไม่มาเจ้าคนนี้มาชิลล์ละชาววิญญาณอะไรเอเดปตูเดินหาชิดเลยปมาปีญาณอะไรปมาเนี่ยเอาดอกชิบาร์เลยโฮจะไว้มาทันยังเนี่ยป่ะขมยานั่นไม่ปตูเลยนี่มังลูกเข้าไปได้จะนอนได้ดูแลตัวปมาปีญาณลาจาระ จะอยู่บ้านด้วยลาจาระเลยอะไรทั้งหมดมิวเน่ใครต้อนรับกันเท่าไหร่ป้าป้าเนี่ยมังอ่ะอพอเอ็งยี่เอ็ดเดียมาเทท่าเรศสายยาดีก็ทบยาลายาเสบบมามีลมพิวดาลีโรเร่แต่ถ้าเราไม่เข้าไปป้ามาดีไปยังแกเมจีสาเรจีอัลโดมัสเป็นกูรายแต่เสียงยาพิโรทบไปเร่ตัดที่แกละแม่เป็นเพียบไปโรเร่แต่เสียงป้ามาโดมัสไม่ยึดละแม่เลยป้าเร่เอริละแม่กูมีเนาะเสบบยังมีหน้ามุยามาจะมีพิวดาลีโรเร่ คุณรู้ตัวอย่างเราวันตาวารีจะนอนไม่ยากจนเราหัวสมาแนงเกี่ยมมาตาเวจ้าวารีจะนอนอะไรวันตาวารีถ้าจะที่มาปารีพี่นี่รู้เลยพี่ว่ามาเราเต็มกาวหนาวเอ็งเลยเสด็จกันยังชีวิตมาจากคณะเต็มส่งในมือเสด็จพี่นี่รู้พี่จะจัดตารีจังละมาเข้าเป้าอะไรจะตัวมาไม่มาเรียนพี่ไปเนี่ยแต่แข็งเลยแต่ช่วยยังชีวิตเราเอ็งแก่ไปเรียนมาแต่แข็งใจเลยจ้าราศีมังกรมาวที่มาเยี่ยมนี่เลยใครมา ด้านในนั้นเองกูยี่ปีบ้าเมย์ทุกด้านนั้นเองเลยแต่เนี่ยปูปีบ้าเมย์เจ้าสุดจะมาเลยเสียรู้แนงเกี่ยมาชินิลูรู้ว่าเด็กกูยี่ชินเลยเปล่าวะด้านในตลาดกูยี่ปีบ้าเมย์ไอ้ลูกเปล่าปีรอจันทร์ราหัสงะนี่มาโนกูเลสเวนเอาซาบีตุยเอสตาริกูข้อกาอับยังบักกูยันตรวจตัวลีโรเร่แต่ดูท่าทางออกมาซาดาวเสียริกูสั่นและซาดาวเตไอ้ลูกซาดาวนี่ยังเนี่ยอุบะกาวงะลีแตนตุรุเน่ สสว่ามองนี่มองอังกฤษสบุเนี่ยยี่ยนี่นี่สกับพี่นี่เราใส่เนี่ยมาชินี่ลุยอาลงหาจีนี่จ้าเซเว่นจะลุกเช้ามาปอท้าพี่ชอบพี่ทาร์เรียวจ้าเดียวเนี่ยไม่มาเดียวใส่เนี่ยมันนิ้วมาเย็บพี่เราจีนี่อะไรด้วยไรเดอะไรเนี่ยไอ้นางมารอซาดาวดิวอภิเตอซาดาวจ้าพี่เนาะในเอาตาเจ้าเข้ากันมาทักเข้าจังลีโรเร่อภิเอ็บแล้วพ่อมาลุตวันลุลารีเนี่ยสีการนี่ลีเดย์ นั่นก็มาก็ลงนี่เนี่ยเจอเรื่องเล่ากันเนี่ยมันเราตีเรื่องด้วยแล้วนี่พอมาตัวหลานนี่จ้าเร่เนี่ยนับผิวสตาร์เลยตัวยาเร่ในเอาตาสีแดงไปกูเช่าลาจ้าเร่สีแดงเนี่ยมารอสีเอาตัวสีเวทุเรเนสีการนี่ลีเดย์ฉลองเนี่ยน่าเศร้ามารอจีมาเร่ไอ้ห้องจีจะลงเชี่ยวยาวตัวเร่เอ็งจีมาลูมันนี่เป็นเนี่ยจะทานอะไรเนี่ยเสียงนี่มาไม่เมงาแต่ช่วงนี้อะไรมาเปียสีจ้าผิวเนี่ยบีเอรินี่เอายาวดอกแต่ยังไม่จีเร่ลูจะอู้กูถ้าแม่ม
ตัวเองเนี่ยวันจีเจเน่ประตูสีมาควันดำเลยเปียร์ลาจาราเลยประมาณเปียร์ลาจาราบ้าเอาไว้ยาลาจาราบ้าไปละไอเนี่ยวันยันเดย์ใช่ไหมประตูมาตุยามาโมบูเนี่ยน่ะไปเชียงมาจะเข้าเปียร์ลาเมสวยเนาะตัวใส่เนี่ยตัวเนี่ยตุยามาเลยตัวเราวันกวนไปเนาะวันจีกุยามาบ่ ไอ้ลูกพี่ไปทุลุจี้ยาตัวนี้น่ามาถอดตัวลีดอเลยนี่มันโน่นี่เอาการอ๋อที่เอาเมียน่าจะยังจีก้าเอรินี่ยามาเป็นเจงเงี้ยเลยไปเริ่มเลยมันนี่มาเนเน่เราทุจริตเลยย่าจะยังมาจะเข้าเปียร์ลาจีมาเก้าปีอยู่ละเก้ามาเลยเอรินจะยังจะทุจริตเลยด้วยเจด้วยไหนนะปอคุเป็ดตัวจำเลยที่นี่ยานี่นี่เด็กกูเก่งจะคุกูมาเวน่าจาราปอย่ามาจะเข้าเปียร์ลาจาราปอจะลูกพี่เนี่ยเอาตาเอรินี่ยามาเป็นใครเกจังลีดอเลย อาเชงะยาวไปเชงโอจลาบีเนี่ยไปเชงโอยาวลาบีอาคุณยามารอเอ็นจีชิยานี่ยาโกลูนี่ยาวยาวลาเร่นี่มาวเนี่ยอุบังกาวโนนี่ยาวตาพิจารีแต่โดนี่ยาวหาชาบ้าว่ายาวดอกเชนี่จียาเอ็นยี่ดวงเป้ามามียาวลูลูมียาเร่ลูชิเนี่ยเทนี่ป้าเป้พี่เชนี่ที่ยาววันจีจาราโบจะกล้าป่วยนารออาป้าว่ามาเย็นนี่เดียวยมยูตาที่ยาโกหัวทว่าตุยาเร่ประตูเนี่ยด้วยจันลูเล่ ดีเองอ่ะถ้าใส่ในตัวนี้ด้วยจันโอลาลาบะฉันดูเพียงในด้วยจันนาลาไม่สวยเพียงในด้วยจันนาลาไม่สวยเพียงในลาด้วยลาบะอะคือลงยาตีอุรุมะเก้าในเชียงยมะก็สิ่งไม่สวยเพียงในลาในตุสโรแล้วมาขนาดจะจำชีวาวอัดเรื่องเวนจาบะขมยารัวไปดูเลยเดี๋ยวบาดเรายังลาจาราเลยจันนารัวประมาณปียานาจาราบะไอ้ในเช่นตายปียาเวจันนาเนี่ยมียาเมาหนีมาตัวอุบังเก้ามาเดี๋ยวลาในจาราทุรุจาจา ทารีลาพี่ลีลาจันนะขมยารัวไปดูเลยเจ้าก้าเสียเสียตัวบ้าอาลงอารอตที่ยันชิลูกขอใจตัวเจ้าเหยื่อสนิทจะไม่รี
ပါရင်များလေးလာကျနာလေရှေအောင်စေးပြညာရင်နဲ့ပတ်သက်ပြီးတော့လေးလာကျမာရယ်ခွင့်ပြုပေးပါလေးလာခွင့်ပေးပါမယ်ဒါပေမဲ့ဒီခန်းထဲရောက်ရင်တော့ချက်ချင်းပြန်ထွက်လို့မရပါဘူးနောက်တနေ့ပါပဲတွားလို့ရောက်တွားခွင့်ပေးနိုင်ပါမယ်ကောင်းပါပြီမိမောင်လဲထွေထွေထိုးထိုးစမ်းစားမိတော့ပဲနဲ့အိတ်ထဲမှာမိကျုပ်ကိုထုတ်ကမိရဲ့ငုံထုံလိုက်တော့မှအလင်းရောက်ရလာတယ်အဲလိုအလင်းရောက်ရလာတော့မှအခန်းထဲမှာရ
ကျွန်တော်ပြီးကာမအာတိုစင်မျိုးဖြစ်လိမ့်မယ်လို့ခံမှန်းမိတော့တယ်။စေကန်ထဲမှာတွေ့တဲ့စန်းစာပေးစာတွေကိုစိတ်ဝင်စားစွာလေ့လာကြနေစေမှာအခန်းတွင်းကိုလူတစ်ချို့ဝင်လာတာကိုသတိမပြုမိလိုက်တော့ဘူး။အတမတေချင်းငင်းငင်းလေးနေပါလောက်တာနဲ့အစိတ်အဲ့တွေရောက်လာလိမ့်မယ်။ခမရွားဘသူတွေလဲအခုလောလောဆယ်မှာတော့ရှမ်းသူဖြစ်သေးတဲ့မိတ်ဆွေဖြစ်နေတတ်မှတ်နိုင်ပါလေ။ငါတို့နောက်ကိုအေးအေးဆေ
ตัวเองเนี่ยยังไม่มาตีจ้าหรอบีอ่ะเดี๋ยวมารอมัวมาเสียทีบีจะพูดไปยาวต้นนี้เสียตาชีดีดีนี่มาเนี่ยอุบังกาวโนยาวเดนี่ยามาอาการแค่เตรียมมาเพียบไปเลยอ่ะเชิงอ่ะมันอาไปเชิงอุยาวนี่บีเป็นยาวนี่อะไรตามมัวยาวนี่อะไรตีจ้าเลยเป็นยาวเลยเราไม่ตีอยู่ยาตัวรู้ข้อลายเชิงอุขามันจีรอจีอารามยูเนี่ยเตะเว็บมาเบาๆบ้าเจ้าดีเนี่ยข้อลายเลยไม่ตีเบาเชิงดูเรื่องหอบมียาว เอริคายมาอาคาบามาลูดิอาวันลาเรอนายอดอมาอาซาดาวดีลาปูตุเยมยันเอาดีเรกาปัทมารอสวีสวาพเชตวารีนาวดอแอลตวารีฮึขมยาเจวูมีมูจาราเวมามามีโรลาแต่ชาตูโมเปเนก็ไกลเชงโอตัวยาวเซงาดีเกียรีเชนซาวสุเรอโพจิตาพเชปีเดย์ขมยาหนังเกี่ยวบลูยาวเนียเลยมองเห็นโนลูเวดูดูยาวเคจาราบาเวแต่ถ้าจันโนรูปาจันทีเนียโคทาราเล มาจากเห็นตัวยามาบ้าซาต้าเป็นเจ้าหน้าการไล่เขาจ้าจะรู้ในอาการเจ็บเด็กเขาเชี่ยวยาวเด็กค่ะรู้ต้องยาวทันในยาวตัวยาโรเร่สมยาเกิดที่เทมายีที่มาตัวยาโรเอ็งตัวลุลาอ้วนเราหนาวตัวยามาเราติดต่อมาเอาเราบ่าวถ้าจะพาเจ้าดินยาวคอลาราเล่เช่นที่เจ้าหนี้ยาวเปียบยาบัวเว่เช่นในไม่สบายเอาเม่แต่รู้เนี่ยก็จะมาเย่กูมาเรียดเร่กูนั่นมียาวเว้นเจอแม่นั่นมียาวเว้นยังไม่รู้คอเร่ วันยังไม่อยากกูไก่มาหนีรงอ่ะตีริมิสเรนเนเมเน่หนีกันมาแล้วเข้าไปถ้าเธอกูไก่มาอัตตะแข็งยาเล็กก็ล้าลุ่มไม่ต้องอยากกูบ้าเจ้าตะเคียนเลยตัวกูกูสอนเอาสุรีลวงเว็บไปพี่อ๋อจะมาเอาตะโพลุไล่ตาบ้าถ้าเจ้ากูตะกูกากรีนี่เนี่ยตะเคียนละกูสอนเอาสุราตัวเองอุสอนเอาพี่ละตัวเนี้ยเป็นลูกตะเคียนเลยที่เจ้าเนี่ยพี่จะรู้เชื่อดีเนี่ยยาวดูกูตะกากรากียาละบ้าไอ้เจ้ากูสอนเอาอ่ะ สบบวานในนังเกมานีบุเรตุ้มยาลงมาทันยายาหนารอจะมาเยียพยาเสกุเปกเรลีจะมาพยาเสียสียาจียันชีเชนุเนียดุกยาตีตลาแล้วเดอตัวเนี้ยชะตุเพียเคโรอภิกุราจะมาเอาเนียกุลชะเปกเรลีจะเป็นวันลาโรตัวตะกุอากาเกวเปยเนจะเป็นวิตาลุจะมาเปิดตีกิฮาเรจ้าราเซมกาวมาอูจะมาเอาเลยพังข้อตัวเปียนางมาจะมาสองจามยาวยาวตัวเรเอริโอยาวดอจะมาจะเป็นสบบสตาร์ทชู จะมานี่จะมาหันเนตเคเรลีปลุนี่เนตตาดาเลยจะมารู้ว่ามีดาวซูมาเพราะว่าซาสกาอัตอมพิวเกเรและสดกวนชีเรมันน่าเลสโลคอเรกวนเอมาอาศัยอยู่ชีเรอปอมาเจ้าสีทาเรอัตอมพิวเจียเปรมยาเจ้ากูอปออังหลานลายอาศัยอย่าเซ็งทาราตัวกามกงคันซานีดงอาศัยอยู่เนตทีลายเนาดีอาศัยอยู่ตีราเวกงกายเอาต่อเลยดีนี่ละอัตอมพิวบีรตะเคดีเดียมลาเฮาเดจะมาเนเจอร์เรโซเย จะเป็นไม่เพียเพียเอ็งเลยดูไม่เพียเพียแต่ก็มองนะถ้าจะตัวยาวหน่อยมันน่าจะสู้กับอัตมพิวบีรตะเคราเวจะมาที่เอาไปตะเคราเอี๊ยดว่าฮะสบวยด้วยมาเตะส่งเกเรเอี๊ยดว่าจะทำมาปูบีรอมย่าไม่รู้เช่นนี้อุซอนเอาอย่างปลุนี่เนี่ยตาดาเลยจะมาพมาพิวยาวลาลาตัวเนี่ยเปลี่ยนรีบัวแต่ไม่แม้ตัวจะมาพมาติสามิชิวตัวตะกุตีเกเรเกเกเรเจสุชิวนามาเท่าไปจะมารู้ตะผู้จูซาเกเรเลยถ้าจะมากว่าตัวตะเครา มันน่าเสียดมันสุราขมยาวไปมาหัวละเข้าไปตัวตาผู้จันโอเอรินาเมตังเกเรถ้าเธอตอนนั้นเนี่ยเปลี่ยนลมยาวปีนอกกูเปลี่ยวไหนหนาวเปลี่ยนลมยูเล่ตอนนั้นเนี่ยเปลี่ยนมีอะไรกะมือจูตัวสองทารุวะกูเปลี่ยวตาอภัยเต็มเบเกเรเชียวเปลี่ยวหน้ากับเปลี่ยนยาวอัตตังเปลี่ยวเกเรถ้าเธออุซาวหนาวตะขาเรตันย่าให้ตาเนี่ยป้าจังเสียใจปีนอตาดาเล่เสียใจตากะมาเตะเกมาก็ได้ขาจ้าปีนอเฉลี่ยกว่าเพียงจะไม่เลวจ้า
ตลอดตลอดเจ้าตัวบอกมาอุ้มปัดดอกบอลีเชียร์ลูตัดที่อาการอยู่หลายปีเราสงสารนิยามละจะมาเอาเลยที่เจ้าหนูเปียบยาฉันลูกจะมาจะมาในใจเมียบีนั่งกินยาคอยรับว่าบีตลอดนิยามการเชนูเน่ดูเต็มหัวมาขยี้ดูปลาละเลยยุบยาทะลุดำมันมีนาอะคุณลูกเปียบยาปีละใจสุดจะมาเลยจะมารู้ว่าเชียร์จังหูสงสารปีตาบ้าเชียร์สุยามูเรมหัวตลอดไปเลยเดียวเลยหัวผู้เลยอะคุณจะมารู้ดูยาวิสระไปลูซีเซนเจนเลย จะน้องนี่เนี่ยพามาเยี่ยยูสังตัวเสียมชีบ่าวที่จะกล้าจ้าเราวันตาบาร์เร่เชื่อไหมสุดยอดนี่เนี่ยเล็กแค่ปีบ้าเม่จ้าเปลี่ยนกูนี่ตั้งเสียตะคุชีเร่เชื่อที่มีมาเอาเท่านี้เองเลยแสดงว่าจันทร์ฮอสันเนี่ยตัวเลี้ยวยันนี่ปงยาเร่นั่งกินยามาด้วยจ้าตีจ้าเราบ้าจะน้องสิมาปาลาเร่พามาปีเป็นยังไงเจ้าเย่แล้วมาด้วยจ้าตัวลูลูเทนิจ้าเราบ้าพาไปพิพิธเลยจะลูลูมีตัวอย่างเนี่ยยินยันนี่ตัวอย่างลงมาเลยเรา ไม่ได้ยังใจเนาะเมื่อสัปดาห์ที่แล้วเนี่ยเอ็กซ์เวย์ที่เขาชี้เลยเอริเอ็กซ์เวย์เชื่อตัวว่าเชนเอตูวันยันสุดท้ายไปไล่ป้าเมย์แอริกาจะมาสามยาเกตีเยตียงนั่นเมย์มาวันยันสุดพิจารณ์ตียาลีโรเร่หัวยอดตัวเลือกมาเลยเชนนี่เนี่ยจันทร์ฮอสันเนี่ยด้วยบุตรสี่เซนบีจันทร์เนี่ยต่างวันตุลาเลยเมย์นี่มองอ่ะตัวบอลตัวเรนนี่เนี่ยเขาเนี่ยเปลี่ยนไล่ลีโรเร่แนวดอกตัวนี้ก็สามตัวก็เปลี่ยนโปเปลี่ยลีโรเร่ ทะเลเนี่ยน่าดีมาในยาวสั่งอันเซนเดมเชดอู้ว่าเรื่องงานเมียนเล่เนี่ยนั่งเกมอยู่กับนายปูปีเลยหัวยาวเย็นจะมาเรียนงานก็จะตุเรนเนี่ยเวจ้าเมย์ฉันลองนายมาเมล่ะมาเขยิมเอาอะคุกเรียร์ราฮาจะเล่าจีจ้าเมย์ส่วนพี่เดลีทะเลเนี่ยจะเอ็กโก้กันจะคุยเอ็ดเวนเปลี่ยนตัวไว้มาคุณราคาสตาร์ริโอเอ็งเล่สตาร์ริโอเดอร์มียาวาจุยังลีโรเร่ให้มาพิจารณาเนาะให้เดี๋ยวเราตัวเย็นมีตัวเดียวเข้ายังลีเมย์สามยาเกตียาเกาหลีไล่
กูมองลูกขอบอกแม่หน้าเมียสามยาเกตีสุรกัวเกตีลงไปขอเมกูละมองด้วยท่าจะลงเนี่ยใช่ไหมกูอยากดอกตัวกูเมียเนาะจันทร์ราหัสงาเลยแม่มีเนี่ยชีดีเสียเวลาตัวจะน้องนี่แหละจะต้องเมื่อเช้าตัวสามยาเกตีลูกขอเลยจุยาเราวันตาวารีบยาถ้าเจ้าเนี่ยกิ้วเราจะกูจะการตลาดกันใช่ไหมขมยาจะคงอยู่บารีจันทร์ราหัสงาตัวเรามากาดีเวเนอันนี้มาเย็นนี่เดี๋ยวแม่เนี่ยพิวยาชีดจะเช้าเนี่ยบ้า ถ้ามันไม่ใช่เป็นอย่างนายอสโลงก์ไล่แล้วเสียใจเลยด้วยอาจารย์จารอเอกแกมวยด้วยมาสูสูเนี่ยเนี่ยอาจารย์จะชดทบปลาเลยด้วยสวัสดีครับคุณคอมมิชชั่นเดย์แบบนี้ได้เลยเมื่อพิวยาเสียดียังอาศัยมีเนี่ยลูกอยู่เลยไอ้ลูกยูยูเตเตพี่นี่เลยใช่ไหมนิมานุนี่เอาการให้แบบนี้เอาเพียงเอาเพียงทักกันมีอาจารย์เนี่ยยังไงจังเลยด้วยนอกจากนี้มาแล้วนิมานุนี่อุบังกันโนชีเรตเวงูวันเจเน่วันเย็นไม่รู้ยังไง ทีมันไปแต่เรื่องจ้าราโรยันน่ะพี่อยากชีดจะโชว์ตีตัวจ้าวีเดไอ้เทมาจันทร์ราหัสแล้วปาตัววีบีอาตัวเราอุจจาตัวจ้าวีขมยาวเจ้าจุดเดมารีจ้าจ้าขมยาวว่าพารีเลี้ยงนี่จ้าราเลยปัทมาโรเนจัยตัวมาริโอโกนี่กูเห็นเนี่ยเต้าเต็มเจ้าบ่อะคุณรอเดี๋ยวพี่เลี้ยงอยู่ด้วยโกนี่กูเห็นเนี่ยไต้เป้วันนี้จ้าให้รวยพี่อาร์มาบ่ขมยาวว่าตัวเราอดอมมองนี่ได้ไหมวะมามองมาวะทำไมไม่ จะไปเมย์พี่เองเลยดูเมย์พี่กูมีกูนายเงาที่บ้านพี่รอกูรู้มีอยู่สกัดไลน์เนาะเดี๋ยวเราไปเต้าพี่อามาพอพี่ถามมาตามเว้นจีมาบ่พาไปพี่เลยคือมาดูยามเมย์เชื่อจะมาลงมีตาสุริยังจีบารีถ้าใช่พามาพี่ไปรอบยันจามเลยเดี๋ยวนี้จ่ายพี่มาเมย์เชนอบยันยี่วันยี่สุดเนี่ยอุ้ยเราโน่เนี่ยกูว่าพี่จะไปไล่ป้าเมย์ถ้าว่าเลยพี่จามาละเข้าไปเลยสาวสาวพี่รอขอตัวพี่บ้านนับพี่รอเชนอบเซเว่นจ่ายเชียงเซจันจะโชว์เลยและสาวเทปไปไล่ป้าเ
ไม่ใช่ว่าเยี่ยมไม่รู้ว่าที่ดาวมาเป็นอันยันนี่จะมาละไม่ได้ว่าอู้หรือแล้วยังอะไรเชียงยาวเนาะก็ยังมาเป็นอันนี้มาว่าเอริเชียงมาเป็นอภิเษกพิญญาลงงานอยู่สารพัดสิ่งกูท้าวเลยเดี๋ยวนี้น้าท่านยังเล่าในปีรามาในเก่งอบยันเซนจารีสามยาเกตีในอู้วันลงนู่นเลยพิยาปาลาจังเลยดอเลย แต่มาบอกยาวเด็กค่ะอุบานเก่าเนี่ยอุบานหลงอ่ะสกาเลสองจานในจานสิ่งนิมาวเนี่ยสามยาเกตีโรเล่แต่มาอุบานตันยามาทว่าค่ะสกาพยองในจานเลยดิถ้าจะเก้าไก่มาประตูนี่นี่ละเลยอภินิเมชีวาร์เอตุรุเนเวนีลาโบวันยังไม่รู้เนี่ยเป็นลูกตัวสัตว์ละเลยนิมาวเองก็ตัวเรลีสาวจามยาเยาเข็บปุ่ยอายุตั้มีเนี่ยนิมาตัวเรศโลอัตเทนเตลุมีดาลาอัตเทนเตย์บ่าวแต่แกรู้วันยังไม่ยาลิซาไทยเตตุยเก้าที่อับปะเวชาวจานยังมาอีดีรามา
ชารุจิริอยู่ท่าราชิดาเวตัวสองจามยังอยากเข้าไปไหมฉันตัวจะโดนยาวตัวนี้ตัวเนี่ยเต้าเต็มไปแค่ไหนเวจะลงไม่มาเหมียวเลซาบารีนั่งเก็บตัวรัวรอพามลูตัวรามาหูละจะจามตียาเดินออกจากมิวปอตียาไปยังนามาอากูยินเอาไปเก็บที่ดาเวเก็บที่มือดูละจะบอกเก็บที่ลูกเบ็คคอร์มลูละอากูว่าให้สองชั่วตัวนี้มาหูดูเลยเขาใส่เทมาร์โรจะเก็บชั่วตัวเบาอยากใส่จะนาบาเวมันได้ตายนามาคอร์มาอู จะจำไม่ยากเอาไหมเช่นจะมาด้วยจารังเต็มใจเดียวเดี๋ยวจะกลับมีอบยอร่าเขาเยล่ะกูว่าเศรษฐีมาไปเปย์ยาวมาหาสาวไปอบยอร์เลมชิวด้วยจารังมาจ่าเต็มไปเมย์เกิดที่บ่มาจะเก็บเนื้อจ่าชิลอบยอร์ราวะก้มเนื้อจ่าเส้นซาไปไหนมาจะมาโรบยังไงนี่มาเลยไปเลยเชียงอากูได้เดือดเดียวพิลูบอกว่าเลยด้วยบอกพี่เนื้อวิเทตเนื้อลูบยอร์ไลเดทักกันจะการอบยี่สิบหนึ่งวิแกยังกันเชียงมาช้าช้าบุ้ยจันโอเร่ทับยังเกิดที่ตัวเอา จะมาว่าเย็นสุดยอดเพื่อเดียวจีบรอชาวจ้าเดียวเจ้าเนี่ยรอแม่เมย์ตัวชาวจ้าที่อากูชงพี่รอปงเงี้ยมีรอพ่อพี่แค่ยังรักกูว่าไอ้ลูกลูกมีเดียวตัวมาเข้าเบาเกตินี่เนี่ยกูพี่รอแล้วกันเส้นซาปีเมย์สุดยอดเชียงอยู่พี่รอใส่ใจเนี่ยทีดีเล่นหลังใส่ใจพี่รอมาอภิปรายพี่บ่าเชียงอยู่พี่รอต้องเชียงลากิ้วแม่เมาละลาใส่ใจที่ลูกละอภิมิวเนี่ยตัวยาวหลังมาพี่มาบ่ก้าวมาวิลากิ้วแม่เมย์กูพ่อมาหน้าเลยมูปียังจีสุดจะ
ဒီနေ့ရဲ့ဂေါစတိုရီဝါချန်ယာနီထောင်းလိုက်တဲ့စပေးခဲ့တာတော့စာရေးသူတရိစကရေးတာချရဲကာမကုံကျော်ကွင်းဆိုတဲ့စိမ့်ဝင်စာဝေးဆက်လက်စာဆောင်ကိုထောင်းလိုက်တဲ့စပေးခဲ့တာပါ နောက်ထပ်ဒီမှာဆိုရင်လေပရိသတ်တွေကျန်တဲ့သက်စီမဲ့ဆက်လက်ကြောင်းရီကိုဆက်လက်ရွေးချယ်ထောင်းတဲ့စပေးမှာဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်ဒီနေ့စီစဉ်နေနှုတ်ဆက်ပါရရှင်ချစ်ခင်ပေးလို့ကျေးဇူးပါရှင်